އައްސަލާމު ޢަލައިކުމް. ވީޓީވީއަށް ޓިއުން ކުރައްވައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ފަސްމަންޒަރުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަމުން، މިރޭގެ ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަޙްމޫދު ޢަލީ. އާދެ، މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމް އަޅުގަނޑުމެން ޚާއްޞަ މިކޮށްލަނީ އާދަކާދައިގެ މަތިން އަޅުގަނޑު މިދުވަސްވަރު އެންމެ ބާރަށް ދެކެވެމުންދާ އެއް ވާހަކަކަމުގައިވާ ޤާނޫނު އަސާސީގެ ދިފާޢުގަ މި މައުޟޫޢަށް ވާހަކަ ދައްކާލުން. އެގޮތުން މިރޭގެ ޕްރޮގްރާމުގަ މި މައުޟޫޢަށް އަޅުގަނޑާއެކު ވާހަކަ ދައްކާލުމަށްޓަކާ ވެވަޑައި މިގެންނަވަނީ، އާދެ، އެމްޑީޕީގެ ގާނޫނީ ވަކީލުންގެ ޓީމާ ރައީސް ނަޝީދުގެ ގާނޫނީ ވަކީލުންގެ ޓީމުގެ ހިމެނިވަޑައިގަންނަވާ މެމްބަރެއް، ކުރީގެ ޔޫތު މިނިސްޓަރ އަދި ހަމައެހެންމެ ފެހި ގާނޫނު އަސާސީގެ ވާހަކަ މި ދައްކާއިރު، ގާނޫނު އަސާސީގެ ދިފާޢު ކުރުމުގެ ވާހަކަ މި މިރޭގެ ޕްރޮގްރާމުގަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ފެހި ގާނޫނު އަސާސީ އެކުލަވާލި ޑްރާފްޓިން ޕެނަލްގެ މެމްބަރެއް ވެސް މެ، އާދެ، އަލްއުސްތާޛު ޙަސަން ލަތީފް. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. މި ޙަސަން، އަޅުމެން މި ގާނޫނު އަސާސީގެ ދިފާޢުގަ ދިވެހިން އިނގޭތޯ، ނުވަތަ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަށްޓަކާ ޖުމްހޫރީ ޕާޓީއާ އެމްޑީޕީން އެކުގަ މި ކުރަމުންދާ މަސައްކަތާ ގުޅޭގޮތުން ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑު ދެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އިނގޭތޯ މި ރާއްޖޭގެ ސިޔާސީ މަސްރަޙަށް މިއާ ބަދަލުތަކާ އެއްކޮށް މި ޕްރޮގްރާމްގަ މި ޕްރެޒެންޓަރުގެ ގޮނޑީގަ ނިށިންނަތާ. އެހެންނަމަވެސް ވަރަށް ގިނަ ގުނަ އުފެދޭ ސުވާލުތަކެއް އެބަހުރި އިނގޭތޯ. ތިބޭފުޅުން ނުދައްކާ ބައެއް ވާހަކަތައް އަޅުގަނޑުގެ މި ފޯކަސްއަށް އަންނަ ބައެއް ވާހަކަތައް ވެސް އެބަހުރި. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ފަހަކަށް އައިސް މި ދިވެހި ސަރުކާރުން އަދި ޕީޕީއެމްގެ ސަރުކާރުން ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރަމުން ގެންދާ ކަންތައްތަކުގެ ގޮތުގަ މައިގަނޑު ދެތިން ކަމެއް މި ފާހަގަކުރަމުން މި ގެންދަނީ މިހާތަނަށް އައިރުގަ. އެހެން ނޫންތޯ؟ އެއީ ފަނޑިޔާރުން ވަކިކުރުމާ، ދެން އޮޑިޓާ ޖެނެރަލްގެ މައްސަލަ އަޅުމެންނަށް ހަމަ އެންމެ އަޑަށް ބާރުލާފަ ދައްކާ ވާހަކަތަކުގެ ގޮތުގަ ފާހަގަކުރަނީ. އެހެންނަމަވެސް މި ސަރުކާރު ފެށިގެން އިނގޭތޯ، މި ވެރިކަން ފެށިގެން އައިރުގަ އަޅުގަނޑަށް ފާހަގަކުރުނު މި އެއްކަމެއް އެބައޮތް. ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އޮނަރަބަލް ގާސިމް އިބްރާހިމް ސަރުކާރުން ހުށައެޅި ބައެއް ބިލްތަކާ ދެކޮޅަށް ވާހަކަފުޅު ދެއްކެވި ހިސާބުން އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޒާތީވެގެން ކަންކަން ކުރައްވާ އުސޫލުން ރާއްޖޭގެ ބައެއް ކަންކަން ނިމިގެން ދިޔަ ކަމަށް، ކަންކަން ވަމުންދާ ކަމަށް ސިޔާސީ މަސްރަހުގަ ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ބޭބޭފުޅުން ވިދާޅުވަމުން ގެންދެވި. މި އަޅުމެންގެ ގާނޫނު އަސާސީގެ ރޫޙަށް ބަލާއިރުގަ، ގާނޫނު އަސާސީގެ އަސާސްތަކާ އުސޫލުތައް އަޅުމެން މިނެކިރާއިރުގަ ހަމަހަމަކަމާއެކު ވެރިކަން ކުރުން. ހަގީގަތުގަ މި ރައީސުލްޖުމްހޫރިއްޔާއަކު ނޫނީ ވެރިކަން ހިންގާ ސަރުކާރުގެ ފަރާތުން ކިހާ އިސްކަމެއް ދޭންޖެހޭ ކަމެއްތޯ ގާނޫނު އަސާސީގެ ރޫޙާ އަސާސްތަކާ އުސޫލުތައް އަޅުމެން ނަގަހައްޓާ ދެމެހެއްޓުމަށް ވިސްނާއިރުގަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް ވީޓީވީގެ ބެލުންތެރިން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ގާނޫނު އަސާސީއެއްގެ އެންމެ މުހިއްމު އެއް އަސާސަކީ އެއީ ސަރުކާރަކަށް ވިޔަ އަދި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވިޔަ ރިޔާސީ ނިޒާމެއްގަ އެއީ ރައްޔިތުންނަށް ހަމަހަމަކަމާ އެކީގަ އަދުލުވެރި ވެރިކަމެއް ކޮށްދިނުން. ސަރުކާރެއް ހިންގާދިނުން، ސަރުކާރަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް އަދި ސަރުކާރުގެ ވާޖިބު އަދާކުރުމުގަ، މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އިންސާފުވެރިކަމާއެކީ އެކަން ކޮށްދިނުން. އެއީ ގާނޫނު އަސާސީގެ މި މަސްއޫލިއްޔަތުތަކު ތެރޭގަ ސަރުކާރަކަށް އޮންނާނެ އެންމެ މުހިއްމު މަސްއޫލިއްޔަތަކީ. އެންމެ ބޮޑު ޒިންމާއަކީ ވެސް އެއީ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އޮންނާނެ. ދެން ތި ވިދާޅުވިހެން އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ މި 2013ގެ އިންތިޚާބަށް ފަހު ޖުމްހޫރީ ޕާޓީއާ އަދި ޕީޕީއެމްއާ އެކީގަ އެ ހެދިފައި ކޯލިޝަންގެ ތެރޭގަ މަސައްކަތް ކުރައްވަމުން ގެންދެވި އިރު، ޖުމްހޫރީ ޕާޓީން އެ ކުރައްވާ ބައެއް ކަންކަމާ މެދު ޕީޕީއެމުން ހިތްހަމަ ނުޖެހިގެން އެ ބޭފުޅުން އަމަލު ކުރައްވާ ގޮތް، ޚާއްޞަކޮށް ސަރުކާރުން، މިހާރު މިއޮތް ސަރުކާރުން އަމަލު ކުރައްވަމުން ގެންދެވި ގޮތް. އެއީ ހަގީގަތުގަ މި ވަރަށް ބޮޑެތި މި ނާއިންސާފް އޭގެ ތެރޭ ހިމެނޭ ކަންތައްތަކެއް ސަރުކާރުން ކުރައްވާފަ ހުރީ. ގާނޫނު އަސާސީގެ ރޫޙާ އެކަންޏެއް ނޫން ޚިލާފްވަނީކީ އިނގޭތޯ. ޚިލާފްވަނީ ގާނޫނު އަސާސީއާ ވެސް މެ. އެއީ ވަރަށް ތަފާތު ދެ ކަމެއް އިނގޭތޯ. ގާނޫނު އަސާސީއާ ޚިލާފްވުމާ އަދި ގާނޫނުތަކާ ޚިލާފްވުމާ އެ ގާނޫނާ ގާނޫނު އަސާސީގެ ރޫޙާ ޚިލާފްވުން އެއީ މުޅިން ތަފާތު ކަންތައްތަކެއް. އެހެން އަޅުގަނޑަށް ފެނިފަ އެބަ ހުރި މި ދެންނެވިހެން ބައެއް ފަހަރު ޖުމްހޫރީ ޕާޓީގެ މެމްބަރުން އަދި ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު އަމަލު ކުރެއްވި ގޮތުން ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަންކަން ކުރައްވާފަ ހުރި މަންޒަރު އިނގޭތޯ. ދެން ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ، ދެމެހެއްޓުމަށްޓަކާ އަޅުމެން މިކުރާ މަސައްކަތް ކުރަމުން މި ދަނީ ހަގީގަތުގަ މިފަދަ ކަންކަމުން ސަރުކާރު ޒިންމާދާރު ކުރުވާ އެކަންކަން ވިޔަ ނުދިނުމަށް މަސައްކަތް ކުރުމަށްޓަކާ. އާދެ. މި ޙަސަންގެ ވާހަކަ ނިންމާލުމުގެ ކުރީގަ އިނގޭތޯ ދެންމެ މި އަޅުގަނޑަށް ޖެހިލުމުގެ ކުރީގަ މި އިޝާރާތް ކުރެއްވި އެއް ވާހަކަ، ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކާ މި ޤާނޫނު އަސާސީގެ ރޫޙާ ޚިލާފްވުމާ މި އަދި ވަރަށް ތަފާތު ކަންތައްތަކެއް. ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނެތޯ؟ ހަގީގަތުގަ އަޅުމެންނަށް މިއަދު މި އެބަ ސުވާލު ކުރެވޭ އިނގޭތޯ، ވެރިކަން ހިންގާ ޕީޕީއެމަށް ތާއީދު ކުރާ ބޭބޭފުޅުން އެބަ ވިދާޅުވޭ، ކޮބައިތޯ އެ މައްސަލަޔަކީ ގާނޫނު އަސާސީގެ ރޫޙާ ޚިލާފްވީ؟ ޤާނޫނު އަސާސީއަކާ ޚިލާފެއް ނުވެއެއް ނޫން ހެއްޔޭ؟ ކޮބައިތޯ ދެއްވާނެ ޖަވާބު؟ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި ގާނޫނު އަސާސީއާ ޚިލާފްވުމާ އަދި ގާނޫނުތަކާ ޚިލާފްވުމާ އަދި ގާނޫނު އަސާސީއާ ގާނޫނުގެ ރޫޙާ ޚިލާފްވުން އިނގޭތޯ. މި ތަފާތު ކުރަނީ ކަނޑައެޅިގެން ވަކި މާއްދާއެއްގަ ވަކި ކަމެއް ކުރުމަށް ނުވަތަ ވަކި ކަމެއް ނުކުރުމަށް ބަޔާންކޮށްފަ އޮންނައިރު، އެއާ ޚިލާފަށް އަމަލު ކުރީމަ އެއީ ގާނޫނު އަސާސީއާ ޚިލާފް ވަނީ އިނގޭތޯ. އަދި އެ ހަމައެހެންމެ ގާނޫނާ ވެސް އެގޮތަށް އެ ޚިލާފް ވެވެނީ. ދެން ނަމަވެސް، ވަކި މާއްދާގެ ބޭނުމަކަށް ވެދާނެ ވަކި ކަމެއް ކުރުން އިނގޭތޯ. ދެން ހަމަ އެހެންމެ ވަކި ކަމެއް ނުކުރުން އިނގޭތޯ. އެހެން އޮވެދާނެ. އެހެން އޮންނައިރު އެ މާއްދާއަކާ ޚިލާފް ވީމަ، އާއްމުކޮށް މި ގާނޫނީ ދާއިރާގަ ނުވަތަ ޝަރުއީ މަރުހަލާގަ އެ ބުނަނީ ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނެއްގެ ރޫހާ ޚިލާފުވުމޭ. ގާނޫނެއްގެ ރޫހާ ޚިލާފް ވާއިރު، ހަގީގަތުގަ ރާއްޖޭގެ ޝަރީއަތްތަކުގަ އަދި އާއްމުކޮށް ކުރާ ކަމެއް ނޫން ކަމުގަ ވިޔަސް ވެސް، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކޮށްއުޅޭ ކަމެއް އެއީ، ގާނޫނެއް އެކުލަވާލާއިރު ރައްޔިތުންގެ މަޖިލީހެއްގެ މެމްބަރުންގެ ވިސްނުމާ އެމީހުން ދައްކާފަ ހުރި ވާހަކަ، އޭގެ ރެކޯޑިންނާ އެ ހުރިހާ އެއްޗެއް ބަލާ އެ ދިރާސާކޮށް، އެއަށް ރިއާޔަތް ކޮށްގެން ހުކުމްތަކަށް އައުން ކޯޓުތަކުގަ. އިނގޭތޯ؟ އެހެން ގޮތަކަށް ދަންނަވަންޏާ، ގާނޫނު އަސާސީއެއް، މާފުކުރައްވާ، ގާނޫނެއް މި ބައްޓަންވެގެން ދާއިރު، ރައްޔިތުންގެ މަޖިލީހެއްގެ ނުވަތަ ޕާލިމެންޓެއްގެ ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ގިނަ ވާހަކަ ދައްކަވާނެ. އެހެން ނޫންތޯ؟ އޭގެ ކޮމިޓީތަކު ދައްކާ ވާހަކަޔާ އެ ހުރިހާ އެއްޗަކާއެކީ. އެހެންވެ، އެ މާއްދާއެއް ފާސް ވާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ވިސްނުން ހުރި ގޮތް އެނގޭނެ އެ ވާހަކަތައް އަޑުއެހީމަ. އިނގޭތޯ؟ އެހެންވެ، އެ ވިސްނުމުގަ ލިޔެފަ އޮންނަ މާއްދާއެއް ކަން އެބަ އެނގޭ އެ މާއްދާ ކިޔާލީމަ، އެ ވިސްނުމާ އެކީ ކިޔާލީމަ. މި ދެންނެވި މި ޔައުމިއްޔާތައް ބަލައިގެން އެކަން ކުރީމަ. މި ހުރިހާ ކަމަކީ އަޅުގަނޑު މި ދަންނަވަނީ ކޯޓުތަކުން ރިއާޔަތް ކުރާ ކަންކަން މައްސަލަ ބަލާއިރު. އިނގޭތޯ؟ އެހެންވީމަ، ކަނޑައެޅިގެން މި އަކުރުން އަކުރަށް ގާނޫނެއްގަ ކަމެއް ނެތިއްޔާ، އޭގެ މާނަޔަކީ އަދި ކަންކަން މަނާވަނީއެއް ނޫން ކޮންމެ، ނުވަތަ ހުއްދަވަނީއެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ ގާނޫނުގެ ރޫހާ ހިލާފުވުމަށް ކަމަށް މި ގާނޫނީ ދާއިރާގަ ބަލާ އުޅޭ މިންގަނޑަކީ. އެހެންވީމަ، ކަނޑައެޅިގެން ގާނޫނެއްގަ ކަމެއް ކުރުމަށް ލާޒިމްކޮށްފަ އޮތީ، ނުވަތަ ކަމެއް ނުކުރުމަށް ލާޒިމްކޮށްފަ އޮއްވާ، އެއާ ޚިލާފްވެއްޖެޔާ ދެން އެއީ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ އެ އޮތީ އެ ގާނޫނަކަށް ނުވަތަ އެ ގާނޫނު އަސާސީއަކަށް ޚިލާފްވެފަކަން. އެހެންނަމަވެސް އޭގެ ރޫހަށް މި ބެލެނީ އޭގެ މަގްސަދަށް ބެލުން. މި ހަސަން ދެންމެ އިޝާރާތް ކުރެއްވި އެއް ނުކުތާ ކޯޓްތަކުން ރިއާޔަތް ކުރޭ. އެހެން ނޫންތޯ؟ މި ދެން ކޯޓްތަކަށްވުރެން އަޅުގަނޑު ހިތުން މި ގާނޫނުތައް މި އެކުލަވާލާ ތަން. އެހެން ނޫންތޯ؟ ރައްޔިތުންގެ މަޖިލިސް ގާނޫނު ހެދުމުގެ ބާރު މަސައްކަތް ކުރާ އިރުގަވެސް އަޅުގަނޑު މިހާރު މި ލިބިފަ އޮތް ގާނޫނު އަސާސީ ނަގަހައްޓާ ދެމެހެއްޓުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ހަގީގަތުގަ މި ރައްޔިތުންގެ މަޖިލީހުން ޤާނޫނުތައް އެކުލަވާލާއިރުގަ ތި ވިދާޅުވި ނުކުތާތަކަށް އިނގޭތޯ، ޔައުމިއްޔާތަކަށް ބައްލަވާ، ވިސްނުންފުޅުތައް ހުރިގޮތް ބައްލަވާ، މި ހުރިހާ ކަންތައްތަކަށް ރިއާޔަތް ކުރެވުމަކީ އަޅުގަނޑުމެން މި ބަލައިގަނެފަ އޮތް ނިޒާމަށްޓަކާ ކުރެވޭ ކިހާ މުހިއްމު ކަމަކަށް ވާނެ؟ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑަށް މި ފެނިފަ އެބަހުރި ގާނޫނު އަސާސީ މި އެކުލަވާލަމުން ދިޔައިރު، ގާނޫނު އަސާސީ އެކުލަވާލި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ޑްރާފްޓިން ކޮމިޓީގެ އޮންނަ ޑްރާފްޓިން ޕެނަލްއެއްގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެހެންވީމަ، މި އެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑަށް އެބަ ހުރި ހަނދާން މިހާރުވެސް ބައެއް މާއްދާތައް އެކުލަވާލިއިރު، މި އެ ޑްރާފްޓިން ކޮމިޓީގެ ބޭފުޅުން ދެއްކެވި ވާހަކަ. އިނގޭތޯ؟ އަދި ހަމަ އެހެންމެ ފްލޯގަ އެ ޑިސްކަޝަންގަ މި ދެކެވުނު ވާހަކަތަކާ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް ހަނދާން އެބަހުރި އަދިވެސް ހަމަ ވަރަށް ރަނގަޅަށް. އިނގޭތޯ؟ ހަމަ އިހަށްދުވަހު ހިނގި ކަމެއް. އިނގޭތޯ؟ އޭގެ ތެރެއިން އެއް ވާހަކަ، އެއް މިސާލު އަޅުގަނޑު ދަންނަވާލާނަން. މި ޕީޕީއެމުން ހުށަހަޅުއްވާފަ އެބަ، އުމުރުން 65 އަހަރުން މަތީގެ މި އެއްވެސް މީހަކަށް ރިޔާސީ އިންތިޚާބަކަށް ކުރިމަތި ނުލެވޭނެ ކަމަށް މި ގާނޫނު އަސާސީއަށް އިސްލާހެއް ހުށަހަޅަން. ދެން އެއީ ތެދުތެދަށް ދަންނަވަންޏާ، މި ގާނޫނު އަސާސީގެ ރޫހެއް ނޫން އެއީކީ. އިނގޭތޯ؟ މި ވަކި އުމުރަކުން މަތީގެ ރައްޔިތަކަށް އިންތިޚާބުތަކަށް ކުރިމަތި ނުލެވޭ ގޮތަށް ބޭއްވުން އެއީކީ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އެއްކަލަ ރޫހެއް ނޫން ކަމަށް މި ދަންނަވަނީ. އެއްކަލަ ޑްރާފްޓިން ކޮމިޓީގަ ތިއްބެވި ބޭފުޅުން ދެއްކެވި ވާހަކަތަކަށް ރިއާޔަތްކޮށް. މި އެނގިވަޑައިގަންނަވާނެ އޭރު މި އިދިކޮޅު ޕާޓީއަކަށް އޮތީ އެމްޑީޕީ. އިނގޭތޯ؟ އެމްޑީޕީގެ ބައެއް މެމްބަރުން ވަރަށް ބޮޑަށް ބޭނުންފުޅުވި ރައީސް މައުމޫނަށް ކުރިމަތި ނުލެއްވޭ ގޮތަށް އެކަހަލަ މާއްދާއެއް ގާނޫނު އަސާސީއަށް ލާން. އިނގޭތޯ؟ އެ ބޭފުޅުން ޑްރާފްޓް ވެސް ކުރައްވަން ފެއްޓެވި ވެސް މެ. އިނގޭތޯ؟ މިދެންނެވި އެ މަސައްކަތް ކުރެއްވި. އޭގެ ދިރާސާ ކުރެއްވި. ދެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ޑްރާފްޓިން ޕެނަލުން އަޅުގަނޑުމެން ކުރި ދިރާސާއިން އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް އެއްވެސް ގައުމަކުން އެއީ މި ގާނޫނު އަސާސީގަ ހިމަނާފަ އޮންނަ މި ކަމެއް ކަމަކަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުފެނުން އެއީކީ އަދި ރައީސް މައުމޫނަށް ވެސް ވާދަ ނުކުރެވޭ ކަހަލަ ގޮތަކަށް އެކަހަލަ ޑްރާފްޓެއް ހުށަހަޅައިގެން ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްގެން އެކަން ކުރާކަށް އެއީ މި ރަނގަޅު ކަމެއް ގޮތަކަށް ޓެކްނިކަލީ ނުވަތަ މި ފަންނީ ގޮތަށް އެކަމުގަ ވިސްނީމަ އެއީކީ ރަނގަޅު ކަމެއް ގޮތަކަށް. ދެން އަޅުގަނޑުމެންގެ އެ ލަފާ އެރުވި. އެ ތަފާތަކީ އޭރު އެމްޑީޕީގެ ތިއްބެވި ބޭފުޅުން ގަބޫލުފުޅު ކުރެއްވި އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން ކަމަށް. ރައީސް މައުމޫނު ވެސް ވާދަ ކުރެއްވެން ވާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ ގާނޫނު އަސާސީން ހަދާއިރު ވަކި މީހަކު އޭގެ ކުރިމަތި ނުލެވޭ ގޮތަށް މި ގޮޅިއެއް އަޅާލެވޭ ގޮތަށް އެކަން ކޮށްގެން ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރި. އެހެންވީމަ، މިދެންނެވި ގާނޫނު އަސާސީގެ ރޫހާ ޚިލާފު ކަމެއް. އެހެންވީމަ މިދެންނެވި ގޮތަށް މި ވަކި ބަޔަކަށް ކުރިމަތި ނުލެވޭ ގޮތަށް، އުމުރުގެ ގޮތުން ވަކި އުމުރަށްވުރެ ދޮށީ މީހަކަށް ކުރިމަތި ނުލެވޭ ގޮތަށް ގާނޫނު އަސާސީން އިސްލާހު ގެނައުން އެއީ އޭރު ދައްކާފަ ހުރި ވާހަކައަށް ބަލާއިރު އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން ހަގީގަތުގަ. މި ހަސަން ދެންމެ އިޝާރާތް ތި ކުރެއްވި ގޮތަށް ގާނޫނު އަސާސީ އެކުލަވާލި ޑްރާފްޓިން ޕެނަލްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. ގާނޫނު އަސާސީގަ މި އެކުލަވާލެވިފަ މި އޮތް ގޮތަށް އަޅުމެން ބަލާއިރުގަ ބާބުތަކެއް މިހިރީ. އެހެން ނޫންތޯ؟ ދެން އަޅުމެން އެންމެން އަޑަށް ބާރުލާފަ ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް މި އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ވާހަކަ. އިނގޭތޯ؟ މި އަސާސީ ހައްގުތަކާ މިނިވަންކަން ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ އޮތް މި ޤާނޫނު އަސާސީ ގޮތުގަ ފެހި ޤާނޫނު އަސާސީ ހުރިހާ ބޭބޭފުޅުން ވެސް ފާހަގަކުރައްވަނީ. ހަގީގަތުގަ ކޮބައިތޯ މި ރޫޙަކީ؟ އަސާސީ ހައްގުތައް މި އެކުލަވާލެވިފަ އޮތްގޮތަށް އަޅުމެން ވިސްނާއިރުގަ ޤާނޫނު އަސާސީގެ ރޫޙާ ޤާނޫނުތަކުގެ ރޫޙުގެ ވާހަކަ މިރޭ މައިގަނޑު ގޮތުގަ މި ދައްކަނީ، އެހެންނޫންތޯ؟ އާދެ. މި ގިނަ ހައްގުތަކަކީ އިނގޭތޯ، ޤާނޫނު އަސާސީގެ ދެވަނަ ބާބުގެ އެހެރަ ގިނަ ހައްގުތަކަކީ، އަސާސީ ހައްގުތަކަކީ އެއީ ހަގީގަތުގަ އިންސާނަކަށް ވީތީ އެމީހަކަށް ލިބިފަ ހުރި ހައްގުތަކެއް. އިނގޭތޯ، ކޮންމެ ޤާނޫނު އަސާސީން އެ ހައްގުތައް ދެނީ އެއްވެސް ނޫން. ޤާނޫނު އަސާސީން މި ކުރާ ކަމަކީ އެ ހައްގުތައް ލިބިފަ ވާކަން ކަށަވަރުކޮށްދެނީ. އިނގޭތޯ، މިސާލަކަށް، އިނގޭތޯ، މި ހަނުހުރުމުގެ ހައްގު. ވަރަށް ފަހުން ގާނޫނަކުން އެ ހައްގު މި ބައެއް ކަހަލަ ކުށްތަކަށް ނިގުޅައިގެންފި މިހާރު. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުގެ މި ސުވާލަކީ، އިންސާނަކަށް ލިބިފަ އޮންނަ ކަމެއް އެއީ، ހައްގެއް ގޮތަށް ލިބިފަ އޮންނަ، އިޚްތިޔާރެއް ގޮތަށް ލިބިފަ އޮންނަ ކަމެއް އެއީ، އެމީހަކު ބަސް ބުނާނެތޯ ނުވަތަ ބަސް ނުބުނާނެތޯ؟ މިސާލަކަށް ކުށެއްގެ ތުހުމަތުގަ މީހަކު މި ސުވާލު ކުރެވޭއިރު، ދެން އޭނަ އެ ސުވާލަށް ޖަވާބު ދޭން ބޭނުން ނެތިއްޔާ ދެން ކިހިނެއްތޯ ހަދާނެ؟ ދެން އަނިޔާ ކުރަންވީތޯއޭ ސުވާލަކީ. އެ ޖަވާބު ހޯދަން. އެކަން ވެސް ކޮށްގެން ނުވާނެ، އެހެންނޫންތޯ؟ އެހެންވީމަ، އެ ހުންނަނީ މި ޠަބީޢީ ގޮތުން އިންސާނުންނަށް ލިބިފަ ހުންނަ ހައްގުތަކެއް އެއީ. ހަނުހުރުމުގެ ހައްގާ. އެހެންވީމަ، އެއީކީ ގާނޫނު އަސާސީން ލިބިދޭ ހައްގެއް ނޫން. މިސާލަކަށް އެ މީހަކު ކުށެއް ކުރިކަމުގެ ތުހުމަތުގަ ސުވާލު ކުރެވޭއިރު، ހަނު ހުރިއްޔޯ. އެހެން ވެއްޖެއްޔާ، އަނެއްކޮޅުގެ ކަމެއް އެ ސާބިތު ކޮށްދިނުން އޭނަ އެ ކުށެއް ކުރިކަން އޭނަގެ ބަހަކާ ނުލާ. އިނގޭތޯ؟ މި ޒަމާނުގަ އެ ބޭފުޅުން ވިދާޅުވަނީ ފޮރެންސިކް އެވިޑެންސާ މި ހުރިހާ ކަމެއް އެބަ އެ ކުރެވޭ. އެހެން އެކަންކަމުގެ މައްޗަށް ބަލާފަ ސާބިތު ކޮށްދިނުން އެ އޮންނަނީ އަބަދުވެސް މި ދައުލަތުގެ ފަރާތަށް. އިނގޭތޯ އެކަން؟ އެހެންވީމަ އެކަން ކުރައްވާނެ. އެމީހާ އެއްބަސް ނުވާ ކަމަށް ވަންޏާ އެ ހެއްކެއް ހޯދައިގެން މި އެކަން ކުރާ އޮންނަ ގޮތަށް ކުރީމަ ދެން އެ ސާބިތުވާނެ. އެހެނޭ ކިޔާފަ ހަނުހުރުމުގެ ހައްގު ނިގުޅައިގަތީމަ އޭނަ ޖަވާބު ދޭން ޖެހެނީތޯއޭ، އެހެނެއްވެސް އަދި އެކަން ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެހެން މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ގާނޫނު އަސާސީން އެ ލިބިދީފަ ހުރި ހައްގުތައް. މިސާލަކަށް ޚިޔާލު ފާޅުކުރުމުގެ ހައްގާ، މި އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، މި އެމީހަކަށް އެ ލިބިދޭ ޒާތީ މިނިވަންކަމުގެ ހައްގާ، މިކަހަލަ އެތައް ބައިވަރު ހައްގުތަކެއް އެބަހުރި ގާނޫނު އަސާސީގަ ލިބިދީފަ. އިނގޭތޯ؟ ދެން މި ހައްގު ބޭނުން ކުރަމުން ދާއިރު، ގާނޫނު އަސާސީގެ ހަމަގައިމުވެސް ރޫހެއްކަމަށް އޭރު ވެފަ އޮތީ، މި ހައްގުތައް ދެވިފަ މި ހުންނަނީ މުތުލަގަށް. އިނގޭތޯ؟ އެއްވެސް ހުރަހަކާ ނުލާ، އެމީހަކު ބޭނުން ވަރަކަށް ބޭނުން ކުރެވޭ ގޮތަށް ގާނޫނު އަސާސީން ދީފަ މި އޮންނަނީ. އެއް މާއްދާގަ މި އޮންނަނީ، އެ 16 ވަނަ މާއްދާގަ މި އޮންނަނީ އެ ހައްގުތައް ހަނިކުރެވޭނެ ގޮތްތައް ކިޔާދީފަ. އިނގޭތޯ؟ އެއީ ގާނޫނު އަސާސީގެ ދަށުން ހަދާ ގާނޫނަކުން، ރައްޔިތު މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން ހަނިކުރެވިދާނެ ކަމަށް. ދެން ހަމަ އެއާއެކީގަ މި އެ ގާނޫނެއްވެސް އޮންނަން ޖެހޭނެ މިންގަނޑުތަކެއް އަދި ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ އެބަ އޮވޭ. އިނގޭތޯ؟ އެއީ މިނިވަން ދިމިޤުރާތީ މުޖުތަމައެއްގަ އެ އާއްމުކޮށް އަމަލުކުރާ އުސޫލުތަކާވެސް އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް އެކަން ކުރެވޭނެ. މި ދެންމެ ތި އިޝާރާތް ކުރުންތަ؟ އިނގޭތޯ؟ މިނިވަން ދިމޮކްރާތީ ނިޒާމެއް އެ މިނެ ކިރާނީ ކިހިނަކުންތޯ؟ މި ބައެއް ފަރާތްތަކުން މިހާރު ހަމަ ކުރަމުންދާ ސުވާލެއްވީމަ އިނގޭތޯ؟ މި އެއީ ވަރަށް މި ސަބްޖެކްޓިވް ކަމެއް އިނގޭތޯ؟ މި ދެންނެވި އެކި މީހުންނަށް ތަފާތުކޮށް އެ ފެންނާނީވެސް އިނގޭތޯ؟ މިހާރު މި ބައެއް ބޭފުޅުންނަށް މި އެ މިނިވަންކަން މާނަ ކުރާ ގޮތަކުން، މިސާލަކަށް ދަންނަވަންޏާ އިނގޭތޯ؟ ސީރިޔާއަކީ ވެސް ހަމަ މިނިވަން ގައުމެއް ކަމަށް ދެކިދާނެ އިނގޭތޯ؟ މި ހަނގުރާމައިގެ މެދުތެރޭ އޮންނަ ގައުމުވެސް އެއީ މިނިވަންކަމެއް ކަމަށް ދެކިދާނެ. އެ މިނިވަންކަން މާނަ ކުރާ ގޮތަކުން އިނގޭތޯ؟ އެހެންނަމަވެސް މި އާއްމުކޮށް މިނިވަން ދިމިޤްރާތީ ވެސް އެބަ އާދެ އިނގޭތޯ؟ އޭގެ ތެރޭ އެއީ ވަކިންނެއް ނޫން އަންނަނީކީ. މިނިވަން ދިމިޤްރާތީ ނުވަތަ ޑިމޮކްރެޓިކް މުޖުތަމައެއްގަ. ދެން ޑިމޮކްރެޓިކް ހަމަތައް އެވެސް އަނެއްކާވެސް ތި ވިދާޅުވި ސަބްޖެކްޓިވް ކަމެއް. އެހެންނަމަވެސް އޭގެ އެހާ ބޮޑަށް އެތެރެ ނުގޮސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާ ކަމަށް ވަންޏާ، ޑިމޮކްރެޓިކް އުސޫލުތަކޭ ބުނީމަ އާއްމުކޮށް އެބަ އިނގޭ އެއީ ގިނަ ބަޔަކު ބޭނުންވާ ގޮތެއް އޮންނަން ޖެހޭ އުސޫލެއްކަން. ދެން އޭގެ ތެރޭގަ އެބަ ހުރި މި އިންތަކެއް ކަނޑައެޅިފަ. އެއީ އަޅުގަނޑު މިހާރު މި ބަލާގަނެފަ އޮތް ނިޒާމް އެހެން ނޫންތޯ؟ އަޅުގަނޑު ގާނޫނު އަސާސީން ބަލާގެންފަ އޮތް ނިޒާމް އެއީ. އެ ގާނޫނު އަސާސީގެ އެބުނާ މި ފަރުދީ މިނިވަންކަމާ އިނގޭތޯ، ދައުލަތެއްގެ މުއައްސަސާތައް މި ހުންނަން ޖެހޭ ގޮތާ އިނގޭތޯ، އިންތިޚާބު ކުރެވޭ ގޮތާ، އެ މަގާމުތަކަށް ރައްޔިތުންގެ މަޖިލިސް އޮންނަ ގޮތާ، ޖުޑިޝަރީ އޮންނަ ގޮތާ، މި ހުރިހާ ކަމެއް އެކުލެވިފަ މި އޮންނަ ގާނޫނު އަސާސީ އެ އޮތް ގޮތް އެއީ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ ވެރިކަން ކުރަން އޮތް މި އުސޫލެއް ކަމަށް ބަލައިގެންފައި އޮތީ. އެހެންވީމަ އެފަދަ އެހެން ނިޒާމެއްގަ ކަންތައް ކުރާނެ ގޮތަށޭ މި މިނިވަންކަން ހިފެހެއްޓޭނީ، ހިފަހައްޓަން ޖެހޭ ހާލަތުގަ. އެވެސް ގާނޫނަކުން އެކަން ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިގެން މި ދަނީ މިސާލަކަށް އަނެއްކާވެސް އިނގޭތޯ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހަމަ މުތުލަގަށް ލިބިފަ އޮންނަ މިނިވަންކަމެއް ގާނޫނަކުން އެ މަނާ ނުކުރާ ހިނދަށް. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ނުވާ ކޮންމެ ވާހަކައެއް އެމީހެއްގެ ދުލަށް، އެމީހަކަށް ފެންނަ ގޮތަށް ދުލުން އެ ވާހަކަ ދެއްކުން އަދި މި ގަލަމުން ފާޅުކުރުން މި އޮންނަނީ މި މިނިވަންކަމެއް ގޮތަށް. މިހެން އޮންނައިރު އަޅުގަނޑުމެންނަށް އިހަށްދުވަހު ފެނިގެން ހިނގައްޖެ މި ރައީސް ނަޝީދުގެ މައްސަލައާ ގުޅޭ ގޮތުން، އިނގޭތޯ، މި ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ މައްސަލައާ ގުޅޭ ގޮތުން، ޖުމްހޫރީ ޕާޓީ ލީޑަރު ގާސިމް އިބްރާހިމް އެ ވިދާޅުވި ވާހަކައަކަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެ ވިދާޅުވަނީ މި އެހެނެއް ވިދާޅެއް ނުވެވޭނެ. މިހާރު ގާސިމް އިބްރާހިމާ ދޭތެރޭ އަޅުއްވާނެ ފިޔަވަޅަކާ ދޭތެރޭ އެމަނިކުފާނު ވިސްނާވަޑައިގަންނަވަނީ. މި އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއްތޯއޭ އެކަން ކުރައްވާނީ. އިނގޭތޯ؟ މީކީ ހަމަގައިމު އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ވާހަކައެއް ނޫން ވިދާޅުވީ. އިނގޭތޯ؟ ދެން މި ކުރިއަށްދާ ޝަރީއަތެއް އެކި މީހުންނަށް ވިސްނޭނެ އެކި ގޮތަށް އެ ކުރިއަށް ގެންދަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ، އެއީ ހަމަ މި އެމީހަކަށް ފެންނަ ގޮތް ހާމަކުރުން އެއީކީ އެމީހަކާ ދޭތެރޭ ފިޔަވަޅު އެޅޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެން މިދަނީ އެކަހަލަ މި ހަނިކުރުންތަކެއް އެބަ އާދެ މި ސަރުކާރުން އަމަލު ކުރާ ބައެއް ކަންތައްތައް ހުރި ގޮތުން. ނަޝީދުގެ ޝަރީއަތުގެ ވާހަކަ އިޝާރާތް ކޮށްލީމަ އަޅުގަނޑު އުސްތާޛު ޙަސަންއަކީ ނަޝީދުގެ ގާނޫނީ ވަކީލުންގެ ޓީމުގައި ހިމެނިވަޑައިގަންނަވާ ގާނޫނީ ވަކީލަކަށް ވާތީ ސުވާލު ކޮށްލަން ބޭނުންވީ. ރައީސް ނަޝީދުގެ ޝަރީއަތް ދެން ވަރަށް ބޮޑަށް ދިގުދެމިގެން ގޮއްސި. އަޅުމެން އެންމެން ވެސް އެކަމަށް އިއްތިފާގުވޭ މިހާރު. ހުރިހާ އެންމެން ވެސް އެކަން ގަބޫލު ކުރޭ. އެހެން ނޫންތޯ؟ 2012 ވަނަ އަހަރުން ފެށިގެން 2014 ވަނަ އަހަރު ނިމި މިހާރު 2015 ވަނަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑު މި ތިބީ. މި ދިގުދެމިގެން ދިޔަ ނަޝީދުގެ ޝަރީއަތް ފަސްކުރުމަށް އިނގޭތޯ؟ މި ނަޝީދުގެ ޝަރީއަތް ފެށުމަކީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް ތިބޭފުޅުން މިހާރު ތަކުރާރުކޮށް ވިދާޅުވަމުން ތިގެންދަވަނީ. ކޮންކޮން ސަބަބުތަކާ ހުރެތޯ؟ އާދެ، އަޅުމެންގެ ވާހަކަ ހަމަ އެންމެ ވަގުތަކަށް ވެސް ނުވަތަ މި ހިނދުކޮޅަކަށް ވެސް ބަދަލެއް ނުވޭ. އިނގޭތޯ؟ އެހެން މި ދަންނަވަނީ އަޅުމެން ފުރަތަމަ ދުވަހު، އެއީ ސެޕްޓެމްބަރު މަހު 2012 ވަނަ އަހަރުގަ. އިނގޭތޯ؟ މި ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގަ އަޅުމެން ދެއްކި ވާހަކަ އަދިވެސް އަޅުމެން ދައްކަން ޖެހިފަ މިއޮތީ. މި ވަރަށް ހިތާމަވެރި ކަމެއް. އެހެން މި ދަންނަވަނީ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގަ އަޅުމެން ދެއްކީ، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓު އުފައްދާފަ ހުރީ ގާނޫނާ ޚިލާފަށް ކަމަށް. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކީގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގަ ރައީސް ނަޝީދުގެ ޝަރީއަތް ކުރައްވަން ވެގެން އެކުލަވާލައްވާފަ އޮތް ބެންޗު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެކުލަވާލައްވާފަ އޮތީ ވެސް ހަމަ އަނެއްކާވެސް ގާނޫނު އަސާސީއާ ކޯޓުތަކާ ބެހޭ ގާނޫނާ، ފަނޑިޔާރުންނާ ބެހޭ ގާނޫނާ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ގާނޫނާ ޚިލާފަށް ކަމަށް. އިނގޭތޯ؟ އެއަށް ކޮޅެއް ނުފެނި މިހާ ދިގުލާ މި ދަނީ. އިނގޭތޯ؟ އަދުލުވެރިކަމާއެކީ މީހަކާ މެދު އިންސާފުވެރިކަމާއެކީ ޝަރީއަތް ކުރުމުގެ މިނިވަންކަން އެއީވެސް ހަމަ ކޮންމެ ރައްޔިތަކަށް ލިބޭ މިނިވަންކަމެއް އަދި ހައްގެއް. އިނގޭތޯ؟ އެހެންވީމަ ރައީސް ނަޝީދަށް ވެސް އެ ހައްގު ހަމަ ލިބެން ވެސް ވާނެ. އިނގޭތޯ؟ މިހާ ގިނަ ދުވަސް ވީމަ ދެން އެ ޝަރީއަތް އިތުރަށް ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ އަވަހަށް މިދެންނެވި ކަންކަމަށް އިސްލާހު ގެނެސްގެން ނޫން ގޮތަކަށް އެކަން ކުރިއަށް ގެންދެވިދާނެ ކަމަކަށް އަޅުމެންނަކަށް ގަބޫލެއް ނުކުރޭ. އަދި އަޅުމެންނަށް އަނެއްކާވެސް ފެނިގެން މިދަނީ ހައިކޯޓުގަ ވެސް ހަމަ މި އެކުލަވާލި ބެންޗު އިނގޭތޯ އެ ޝަރީއަތް ކުރުމަށް އެކުލަވާލި ބެންޗު އެކުލަވާލާފައި އޮތީ އަޅުމެން މި ދެންނެވި ގާނޫނުތަކާ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަމަށް އަޅުމެން ހުށަހެޅި މައްސަލައިގަ ވެސް. 2013 ވަނަ އަހަރު، 2013 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު އެންމެ ފަހުން ޝަރީއަތުގެ އަޑުއެހުމެއް ބޭއްވުމަށް ފަހު، މިއަހަރު އިހަށްދުވަހު މި ދެމެދުގެ އެއްވެސް ޝަރީއަތެއް ނުބާއްވާ، އިހަށްދުވަހު އެ ހައިކޯޓުން ވިދާޅުވަނީ މިހާރު އެއީ ތިމަންނާމެންނަށް ބެއްލެވޭނެ މައްސަލައެއް ނޫނޭ. އިނގޭތޯ؟ ދެން އެއީ އިޖުރާއީ ގޮތުން އަޅުމެން ނެގި ނުކުތާއެއްގެ ނިންމުން، އެބޭފުޅުން ނިންމަވަމުން އެހެން އެ ވިދާޅުވަނީ. މީ ތިމަންނާމެންނަށް ބަލައިގަނެގެން މިތަނުން ބެލޭނެ މައްސަލައެއް ނޫނޭ. އެހެން ވިދާޅުވިއިރު އޭގެ ކުރީގަ އަޑުއެހުމުން ހަމަ އެ ބެންޗުގަ ތިއްބެވި ދެ ފަނޑިޔާރަކު ހިމެނޭ ގޮތަށް އެ ބެންޗަކުން ހައިކޯޓުގެ ނިންމަވާފަ އެބޭ، އެ ބޭފުޅުންނަށް އެ މައްސަލަ ބެއްލެވޭނެ ކަމަށް އަޅުގަނޑުމެން އިތުރު ވާހަކަ ނުދައްކާ ވެސް އަންގަވާފަ އޮތީ. އިނގޭތޯ؟ ހަމަ ރޫލިންއެއް މި ހައިކޯޓުން ދެއްވާފަ. ޝަރީއަތުގެ މަޖިލީހުން. އަޅުގަނޑުމެން ކިޔާދޭން އުޅުނީ މި މައްސަލަޔަކީ ހައިކޯޓުން ބެއްލެވޭނެ މައްސަލައެކޭ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ވިދާޅުވި އެއީ ނުބެއްލެވޭނެ މައްސަލައެއް ކަމަށް ހައިކޯޓުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ބެއްލެވޭނެ މައްސަލައެއް ކަމަށް ދަންނަވަން ފެށީމަ، ހައިކޯޓުގެ ފަނޑިޔާރުން ނިންމަވާފަ އޮތީ މި މައްސަލަޔަކީ ހައިކޯޓުން ބެއްލެވޭނެ މައްސަލައެއް ވީމަ ތިމަންނަ ބަލައިގަނެ މި މައްސަލަ މި ބަލަނީ. ދެން އިތުރަށް އެ ވާހަކަ އަޅުގަނޑުމެން ވެސް ނުދައްކާނެ. އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ސަބަބެއް ނެތޭ. ތިމަންނަމެންނަށް ބެލޭތީ މި ބަލަނީ. އިހަށްދުވަހު މައްސަލަ ނިންމެވިއިރު އެބޭފުޅުން ހަމަ މިއަދު އެ ނިންމަވަނީ އެއީ އެބޭފުޅުން ނުބެއްލެވޭނެ މައްސަލައެއް ކަމަށް. އިނގޭތޯ؟ އެހެން މިދަނީ މިކަހަލަ ބައިވަރު ނުރަނގަޅުތަކެއް ހުރީމަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ އެ ނުރަނގަޅުތައް ރަނގަޅު ކޮށްގެން ނޫނީ ޝަރީއަތް ކޮށްގެން ނުވާނެ. އެއީ ކޮންމެ ރައީސް ނަޝީދު ވީމަ އެކަންޏެއް ނޫން. އެއީ މި މަހްމޫދަށް ވެސް އަދި އެހެން ބޭފުޅަކަށް ވެސް އެއްވެސް ޝަރީއަތެއް ކޮށްގެން ނުވާނެ. އިނގޭތޯ؟ މިސާލަކަށް މި ރައީސް ޔާމީންގެ ޑިފެންސް މިނިސްޓަރ ދެއްތޯ؟ އަޅުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ މި އެމްޑީޕީއަކަށް ކޮންމެހެން މި މާ ލޯޔަލް ވެގެން ހުންނެވި ބޭފުޅެއް ވެސް ނޫން ކޮންމެހެން. އެކަމް އަޅުގަނޑުމެން މި ދަންނަވަނީ ނާޒިމަށް ވެސް އެ ބޭފުޅުންގެ އަމަލު ކުރެއްވި ގޮތް އެއީ ގާނޫނާ އެއްގޮތަށް ކުރައްވާ ކަމެއް ނޫނޭ. އެހެން އެކަމެއް ނުކުރެވޭނެ ނާޒިމަށް ވެސް. އިނގޭތޯ؟ އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މައުމޫނަށް އެކަން ކުރައްވަން އުޅުން ވެސް އަޅުމެން ހަމަ އެ ވާހަކަ ދައްކާނަން. އިނގޭތޯ؟ މައުމޫނަކަށް ވެސް އެކަމެއް ނުކުރެވޭނެ ޔާމީނަކަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ދައްކަނީ އުސޫލެއްގެ ވާހަކަ. މުޅި ނިޒާމުގެ ހައްގުގަ ވަކާލާތު ކުރައްވަނީ ހަސަން އިޝާރާތް ކުރެއްވި. އެހެން ނޫންތޯ؟ މި ނަޝީދުގެ ޝަރީއަތާ ގުޅިގެން ދެން ތިބޭފުޅުން ދައްކަވާ ވާހަކަފުޅުތައް ވަރަށް ސާފު މީޑިއާގައި ހުރި ފެންނަން. އިނގޭތޯ؟ ދެން ނަޝީދުގެ ޝަރީއަތް މި ހުއްޓާލުމަށް މި ގޮވާލި ގޮވާލުމާ މި ހުރިހާ ކަންތަކާ އެއްކޮށް އާއްމު ބައެއް ފަރުދުން އެބަ ވިދާޅުވި ވާހަކައެއް. އިނގޭތޯ؟ އެއީ، ގާނޫނުގެ ކުރިމަތީގެ އެންމެން ހަމަހަމަ ކަމަށް ހަސަން ވެސް ދެން ހުރިހާ ގާނޫނު ވަކީލުން ވެސް ހުރިހާ ވެސް މި ދައްކަނީ. ކީއްވެގެންތޯއޭ ނަޝީދުގެ ޝަރީއަތް ހުއްޓެން؟ އާދެ، މި އަޅުގަނޑު މިވަގުތު މި ތަމްސީލު ކުރަނީ މިދެން މި ސްޓޫޑިއޯއަކު ނޫން. އެހެންނަމަވެސް ރައީސް ނަޝީދުގެ ވަކީލެއް ގޮތަށް އަޅުގަނޑު މި ހުރީ. މި އަޅުގަނޑުމެން ކޯޓުގަ މި ދައްކަނީ އެ ވާހަކަ އިނގޭތޯ. އެންމެންނަށް ހަމަ ހަމަހަމަކަމާ އެކީގަ ޝަރީއަތް ކުރެވެން ވާނެ އިނގޭތޯ. އެހެންވީމަ މި އެއްވެސް މީހަކަށް ތަފާތު ކުރެވިގެން ނުވާނެ އިނގޭތޯ. އެހެންވީމަ މިސާލަކަށް ރައީސް ނަޝީދުގެ ޝަރީއަތް ކުރަން ވީމާ، ވަކިން ހުޅުމާލޭ ކޯޓު ކިޔާފަ ކޯޓަކަށް ވަކި މައްސަލައެއް ގޮތަށް ހުށަހަޅުއްވައިގެން އިނގޭތޯ. އެތަނަށް މި މުޅި ރާއްޖޭގެ އަތްފުނާ އަޅައިގެން ތިން މީހަކު ގެނެސް އެއީ ހުޅުމާލޭ ކޯޓުގެ ބެންޗު ކަމަށް ހައްދަވާފަ އިނގޭތޯ. ދުވަހަކުވެސް މީކުން މެޖިސްޓްރޭޓް ކޯޓުގެ ބެންޗެއް ހައްދަވާފަވެސް ނެތް އިނގޭތޯ. އަދި އަމުދުން ހުޅުމާލޭ ކޯޓުގެ އިނގޭތޯ ބެންޗެއް ހައްދަވާފަ. އެ ބޭފުޅުންނަށް ހަމައެކަނި ކުރައްވަން އޮތް މަސައްކަތަކީ ރައީސް ނަޝީދުގެ ޝަރީއަތް ކުރެއްވުން ކަމަށް ހައްދަވާފަ. މިކަންކަން މިހެން ކުރެއްވީމަ އެއީ ވަރަށް ބޮޑު ތަފާތު ކުރުމެއް އިނގޭތޯ. ހަމަ އެހެން ދިވެހި ރައްޔިތުންނާ މެދު އަމަލު ކުރައްވާ ގޮތަށް ރައީސް ނަޝީދާ މެދުވެސް އަމަލު ކުރައްވާށޭ. މިސާލަކަށް މި ކްރިމިނަލް ކޯޓުގަ އިނގޭތޯ އެ މައްސަލަ ބައްލަވާ ދެއްވާށޭ. ނުވަތަ އަދި މި އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ދެން އެ މި ހުޅުމާލެ ކޯޓުގެ އެ މައްސަލަ ބެއްލެވޭނެ ކަމަކަށް އިނގޭތޯ. އެހެންވެސް އެ އޮންނަ އުސޫލެއްގެ ތެރެއިން އެ މައްސަލަ ބެއްލެވޭނެ ކޯޓެއްގަ ބައްލަވާ ދެއްވާށޭ އެހެން ރައްޔިތުންނާ ވެސް އެއްގޮތަށް. ރައީސް ނަޝީދު ވީމަ ތަފާތު ނުކުރައްވާށޭ. އެ ތިހެން މި ތި ވިދާޅުވާ ބޭފުޅުން އެ ވިދާޅުވޭ ރަނގަޅު ވާހަކައެއް. އެއްގޮތަކަށް ވެސް އެއްވެސް ދެ ރައްޔިތަކު ތަފާތުކޮށްގެން ނުވާނެ. މި މައްސަލައާ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ތަފާތު ކުރުންތަކެއް އެބަ ހުރި އިނގޭތޯ. އެއީ ބައްލަވާ، ރައީސް ނަޝީދަކީ ދެން ކޮންމެ ގޮތެއްވެސް އެމްޑީޕީގެ މިވަގުތު ލީޑަރު އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ހުރި ބޭފުޅެއް. ރާއްޖޭން ބޭރަށް ވަޑައިނު އަދި މާލޭން ބޭރަށް ވެސް ވަޑައިންނަވަން އަޅުގަނޑުމެން ހައިކޯޓުގަ އެދުނީމާ، މައްސަލަ ތާވަލު ކުރައްވާފަ ނެތަސް ވެސް ހުއްދަ ނުދެއްވާ އެ ބޭފުޅުން އެބަ ތިއްބަވާ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދެއްތޯ އެހެން ރައްޔިތުންނަށް މި ރާއްޖޭން ބޭރަށް ނުވަތަ މާލޭން ބޭރަށް ނުދެވިގެނެއް. އަދި އަމުދުން އެ ބޭފުޅަކު ހުށަހަޅުއްވާފައި މައްސަލައެއް ކޯޓުގަ އޮތީތީ ދައުވާ ލިބޭ ނަމަވެސް އަދި ތަފާތު އިނގޭތޯ. އެހެންނަމަވެސް މައްސަލައެއް ހުށަހެޅީތީ ރަށު ބަންދުވެފަ އެ ހުންނަވަނީ ރައީސް ނަޝީދު އިނގޭތޯ. މިދެންނެވި އެކަހަލަ އެތައް ބައިވަރު ތަފާތު ކުރުންތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ދައްކާ ވާހަކައަކީ އެހެން ރައްޔިތުންނާ އެއްގޮތަށް ހަމަ ޝަރީއަތް ކޮށްދެއްވާށޭ. ދެން ކޯޓު އުފެދިފަ ހުރި ގޮތް ރަނގަޅު ނޫން ވެއްޖެ އަޅުމެން އެ ވާހަކަ ދައްކާނެ އިނގޭތޯ. ދެން އެއީ ކޮންމެ މި ރައްޔިތަކަސް ލިބިފަ އެބަ އޮތް މި އަނެއް ވަކީލަކު އައްޔަން ކޮށްގެން ވަކީލެއްގެ އެހީތެރިކަން ހޯދުން. އެހެންވީމަ މިވަގުތު އަޅުމެން ރައީސް ނަޝީދުގެ ވަކީލުން ގޮތުން އަޅުމެން ކުރާ މަސައްކަތް މި ފެންނަނީ. އާދެ. މި އަދުލުވެރިކަމުގެ ވާހަކަ، ޝަރީއަތް ހިންގުމުގެ ވާހަކަ، އިންސާފު ލިބުމުގެ ވާހަކަ، މި އަޑުއިވޭ ވާހަކަތައް އިނގޭތޯ. ދެން އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ބާރެއް ގާނޫނު އަސާސީގެ ތެރެއިން މި ތިން ބާރު އެކުލަވާލައިގެން އައިއިރުގަ، އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ބާރުގެ ނަމުގަ ބާރެއް އޮންނާތީ ހަގީގަތުގަ އަދުލުވެރިކަން އެ ލަފްޒު މިއަދު އަޅުމެންނަށް ވިސްނޭގޮތްވެސް ބައެއް ތަފާތު ބައެއް ބޭބޭފުޅުންނަށް އިނގޭތޯ. ހަސަންގެ ނަޒަރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަދުލުވެރިކަން މިހާރު ގާއިމްވެފަ މިއޮތީ ކިހާވަރަކަށް؟ އާދެ، މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް އެބަ ބުނޭ މި ޝަރުއީ ކޯޓުތަކުން އަމަލު ކުރަން ޖެހޭނެ ގޮތް އިނގޭތޯ. އެއީ ފަނޑިޔާރުން އަމަލު ކުރަން ވާނީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކަށޭ. އެ ނިމުނީ އިނގޭތޯ. ދެން އިތުރު އެއްވެސް ވާހަކައެއް ނެތް އިނގޭތޯ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ދެން އިސްލާމީ ޝަރީއަތް ކޮބާ ހެއްޔޭ؟ އިސްލާމީ ޝަރީއަތު މިއޮތީ ރާއްޖޭ ގާނޫނު އަސާސީއަށް ވަދެފަ. ރާއްޖޭ ގާނޫނު އަސާސީ އޮތީ އިސްލާމީ ޝަރީއާއާ ޚިލާފަކަށް ނޫން އިނގޭތޯ. އެހެންވީމަ އެއޮތީ އެ ވަދެފަ މި ގާނޫނު އަސާސީ ތެރޭ. ދެން މިއޮތީ ގާނޫނުތައް. އެ ރައްޔިތު މަޖިލީހުން ފާސްކުރާ އެއްވެސް ގާނޫނެއް އެއީ ސައްހަ ގާނޫނަކަށް ނުވޭ، އިސްލާމީ ޝަރީއާ ނުވަތަ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފް އެއްވެސް މާއްދާއެއް އޭގަ އޮތްކަމަށް ވަންޏާ، އެ މާއްދާއަކީ ބާތިލް މާއްދާއެއް ކަމަށް އެބަ އޮތް. އެހެންވީމަ ފަނޑިޔާރުން އަމަލު ކުރަން ވީ ގޮތް ގާނޫނު އަސާސީގަ އެ އޮތީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އެ ބައެއް ފަހަރު ފެންނަ މަންޒަރަކީ ޝަރުއީ ކޯޓުތަކުން ނިންމާ މައްސަލަތައް ނުވަތަ މައްސަލަތައް ބަލަމުން ދާއިރު، އެ މިދެންނެވި އުސޫލަކުން ނޫން އެ ބޭފުޅުން ކަންކަން ކުރައްވަމުން ގެންދަވަނީކީ. އެހެންވީމަ އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ސަބަބަކަށް ގިނަ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ކަމަކީ އިންސާފު ނުލިބޭކަން އިނގޭތޯ. ދެން އަޅުގަނޑު އެހާ ބޮޑަށް ގަބޫލު ކުރާ ވާހަކައެއް ނޫން. ބައެއް ބޭފުޅުން ވިދާޅުވޭ އަބަދުވެސް މައްސަލައިގެ ދެކޮޅު އޮންނާނެ، އޭގެ ތެރެއިން މި މައްސަލަ ކާމިޔާބު ނުވާ ފަރާތް އިންސާފު ނުލިބުނީ ކަމަށް ގަބޫލު ކުރާނެ އިނގޭތޯ. ދެން އެހެންނަމަވެސް އެއީކީ ކޮންމެ ހާލަތެއްގަ އަދި ވާގޮތެއް ނޫން. އިންސާފަށް ލޯބިކުރާ ރައްޔިތުން ތެރޭ ހަމަ ގިނަ މި ރައްޔިތުން ގަބޫލު ކުރޭ. ދެން އޭނައަށް އެ ހައްގު ނުލިބުނީ އެ މިހެން ވެގެންކަން، އެ މި ކޯޓުން އެ ފާހަގަކޮށްފަ ހުރި ނުކުތާތަކަކީ ހަމަ ރަނގަޅު ނުކުތާތަކެއްކަން ގަބޫލު ކުރޭ އިނގޭތޯ. އެހެންވީމަ އެއީކީ ވެސް އެހާ ރަނގަޅު ވާހަކަ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރޭ. އިންސާފު ނުލިބެނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވެއްޖެ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތަށް އަދުލުވެރިކަމާއެކީ ޝަރީއަތް ނުހިނގޭތީ. މި އަޅުމެން ގާނޫނު އަސާސީގެ ދިފާއުގަ ދިވެހިން މި މައުޟޫޢުން ވާހަކަ ދައްކަމުން ދާއިރުގަ މި އަޑުއިވެމުންދާ ހަމަ ބައެއް ވާހަކަތަކުގެ ވާހަކަ މިދަނީ ދޭތެރެ ދޭތެރެއިން ހަސަންއާ ބޭރު ތެރެއިން އެހެން ނޫންތޯ އަޑުއިވޭ ބައެއް ވާހަކަތަކުގެ ސުވާލުތައް ވެސް އަޅުގަނޑު މި އެޑްރެސް މި ކުރަނީ. ހަގީގަތުގަ އަޅުމެން ތެރެ އެންމެންނަށް ވެސް އެބަ އެނގެންޖެހޭ އެހެން ނޫންތޯ މި ވަނީ ކިހިނެއްކަން، މި އަޅުމެންގެ ވިސްނުމުގަ މިހުރި ގޮތުން ކިހިނެއްބާވައޭ މިވަނީ، ދެން ވާނީ ކިހިނެއްތޯ އެހެން ނޫންތޯ. މި ގާނޫނު އަސާސީގެ ރޫހާ ހިލާފަށް، ގާނޫނު އަސާސީއާ ހިލާފަށް ވަރަށް ގިނަ ކަންކަން ކުރައްވަމުން ގެންދަވާ ކަމަށް އިދިކޮޅު ފަރާތްތަކުން ދައްކަވަމުން ގެންދިޔަ ވާހަކަތަކާ އަދި އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ މި ގުޅުމާ އެއްކޮށް، ޖޭޕީ އެމްޑީޕީ އެކުއެކީގަ އަތާ އަތްގުޅާލުމާ ހިސާބުން ދެން މި ފެނިގެން ދިޔަ ބައެއް ވާހަކަތައް އެބަހުރި އިނގޭތޯ. މި ގާނޫނު އަސާސީ އެ ބޭފުޅުން އެ ވިދާޅުވާ ގޮތަށް ވިދާޅުވަންޏާ ގާނޫނު އަސާސީގެ ރޫހާ ގާނޫނުތަކާ ގާނޫނު އަސާސީއާ ހިލާފަށް ކުރައްވާފައި ކަމެއް ނޭނގޭ އިނގޭތޯ. މި ނޭނގޭ ކަމަށް މި ތަކުރާރުކޮށް މި ވިދާޅުވާ ވިދާޅުވުމަށް ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން ހަސަން ދެއްވަން އޮތް ޖަވާބަކީ ކޮބައިތޯ؟ އާދެ، މި ތި ސުވާލަކީ ހަގީގަތުގަ ވަރަށް ކުރުކޮށްވެސް އެރުވިދާނެ ޖަވާބު އޮތް ސުވާލެއް އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ ހަމަ ވަރަށް ތަފްސީލުކޮށް ވެސް ތިޔަ ޖަވާބު އެރުވިދާނެ. ދެން ވެސް މި ވަގުތު ހުރި ގޮތާ އެކީގަ މިރޭ އިނގޭތޯ. އަޅުގަނޑު މި އެހާ ތަފްސީލަކަށް ނުދާނެ. އެހެންނަމަވެސް މުހިއްމު ބައެއް ކަންކަން އެބަހުރި ފާހަގަކޮށްލަން އިނގޭތޯ. މިދެންނެވި ގާނޫނު އަސާސީގެ ރޫހާ އަދި ގާނޫނާ ގާނޫނު އަސާސީއާ ޚިލާފަށް މި ކޮށްފަހުރި ކަންކަމުގެ ވާހަކަ މައުލޫމާތު ނޭނގޭ ކަމަށް ވިދާޅުވާ ބޭފުޅުންނަށް އޭގަ މި ދެ ބާވަތެއްގެ ބޭފުޅުން އުޅުއްވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރަން. އެއީ އެ ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވަން ބޭނުން ނުވާ ބޭފުޅުން އެ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަންކަން ކުރައްވާކަން. އަނެއްބައި ބޭފުޅުންނަކީ ހަމަ ހަގީގަތުގަވެސް އެ އަޅުމެން މި އެ ދައްކާ ވާހަކައިގެ ކޮބާކަން އެނގިވަޑައިނުގަންނަވާ ބޭފުޅުން. ދެން ބައްލަވާ އަޅުމެން މި ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރައްވާފަހުރި ބައެއް ކަންކަން މި އޭގެ މި ތަފްސީލަށް ދާކަމަށް ވަންޏާ އިނގޭތޯ. މި އިލެކްޝަންސް ކޮމިޝަނަށް މި ސަރުކާރުން އައިފަހުން އިނގޭތޯ، ވެގެން ދިޔަ ގޮތް. އިލެކްޝަންސް ކޮމިޝަންގެ ދެ ބޭފުޅެއް އިލެކްޝަންސް ކޮމިޝަނުން ވަކިކުރައްވާފަ. އަދި ކޯޓުން އެ ބޭފުޅުންނަށް ހުކުމެއް ކުރައްވާފަ، އެ ހުކުމް ތަންފީޒު ކުރުން މިހާރު އޮތީ ފަސް ކުރައްވާފަ އިނގޭތޯ. ދެން އެތަނަށް އެ އޮތީ ރިޕްލޭސް ކުރައްވާފަ އެހެން ބޭފުޅުން ލައްވާ އިނގޭތޯ. ދެން ހަމައެއާއެކީގަ އޮޑިޓަރ ޖެނެރަލް މަގާމުން ވަކިކުރެއްވި ގޮތް އިނގޭތޯ. ދެން އަޅުމެން މިހެން ކަންކަން ފާހަގަ ކުރާއިރު ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ކަންނޭ އެ ސަރުކާރުން ނޫން ހެއްޔޭ ކުރީކީ އިނގޭތޯ، ކޯޓުންނެއް ނޫން ހެއްޔޭ ނުވަތަ މަޖިލީހުން ނޫން ހެއްޔޭ އިނގޭތޯ. އެހެންނަމަވެސް މިއިން ކޮންމެ ކަމެއް އެބަ ހުރޭ ސަރުކާރާ ނުވަތަ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާއާ ސީދާ ގުޅިފަ. މިސާލަކަށް އޮޑިޓަރ ޖެނެރަލް ވަކިކުރެއްވުން އިނގޭތޯ. އޮޑިޓަރ ޖެނެރަލް ވަކިކުރެއްވީ ގާނޫނަކަށް ގެނައި އިސްލާހަކާ ގުޅިގެން ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ. އެކަމް އެ ގާނޫނަށް އެ ގެންނަ އިސްލާހު އެ ގެންނަނީ ޕީޕީއެމްގެ މެޖޯރިޓީއެއް ރައްޔިތުން މަޖިލީހުގަ އޮވެ، އޭގެ ބޭނުން ނަހަމަ ގޮތުގަ ކުރައްވައިގެން އިނގޭތޯ. ގާނޫނު އަސާސީން ވަރަށް ސާފުކޮށް އޮވޭ އޮޑިޓަރ ޖެނެރަލްގެ މި މަސްއޫލިއްޔަތުގެ ދައުރު އިނގޭތޯ އަދާކުރަން އޮންނަ މުއްދަތެއް ވެސް އެބަ އޮވޭ. ހަމަ އެއާއެކީގަ އެ މުއްދަތުގެ ތެރޭގަ މި އެ މަގާމު ގެއްލޭ ގޮތަށް ގާނޫނެއް ހެދޭނެ ކަމަކަށް އަޅުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އޭރުން އެ އޮޑިޓަރ ޖެނެރަލްގެ މިނިވަންކަމާ މުސްތަގިލްކަން އެބަ ގެއްލިގެން ދޭ. މިހާރު އެ ހުންނެވި އޮޑިޓަރ ޖެނެރަލް މި އޮޑިޓް ރިޕޯޓެއް ތައްޔާރު ކުރައްވާ ހިސާބުން އޭނާގެ މަގާމު ގެއްލޭ ގޮތަށް ގާނޫނު ބަދަލު ކުރެވޭ ކަމަށް ވަންޏާ އެ މުސްތަގިލް މަގާމަކަށް ނުވޭ. އެ ނޫން ގާނޫނު އަސާސީ ދުށް ގޮތަކީ އޮޑިޓަރ ޖެނެރަލް އަދި މިނިވަން މުއައްސަސާތަކާ ދޭތެރޭ. އެހެންވީމަ އެކަން ވެސް އޮތީ ހިނގާފަ. ހަމަ އެއާއެކީ އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ ސުޕްރީމް ކޯޓުގެ ދެ ފަނޑިޔާރުން، އޭގެ ތެރޭ އަދި މި އުއްތަމަ ފަނޑިޔާރު ހިމެނޭ ގޮތުން މަގާމުން ވަކިވެގެން ދިޔަތަން އިނގޭތޯ. ގާބިލް ނޫން ބޭފުޅުން ގޮތުގަ. އެވެސް ގާނޫނަކަށް އިސްލާހެއް ގެނެސް ގެންނަވައިގެން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ އެއްދުވަހު ހެނދުނު، މި ކުރީ ދުވަހު ހަމަ ގާބިލް ކަމުގަ ތިއްބެވި ދެ ބޭފުޅުން އަނެއްދުވަހު ހެނދުނު ވާއިރު ގާބިލް ނުވެގެން އެތަނުން ވަޒީފާއިން ވަކިވާން ޖެހިދާނެ ކަމަށް އެއްވެސް މިނިވަން މުއައްސަސާއެއްގެ އެއްވެސް ބޭފުޅަކު. ގާނޫނަށް އަންނަ ބަދަލަކުން. އެހެންވީމަ އެކަން ވެސް އެބޭފުޅުން ކުރައްވައިފި ގާނޫނު އަސާސީއާ ޚިލާފަށް އިނގޭތޯ، ހަމަ ކަނޑައެޅިގެން ޚިލާފަށް. ދެން އަޅުމެންނަށް ހަމަ އަނެއްކާވެސް އެބަ ފެނިގެންދޭ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށް ގާނޫނާ ވަރަށް ބޮޑަށް ޚިލާފަށް ސަރުކާރުން އަމަލު ކުރައްވަމުން ގެންދާތަން. އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ކުރައްވާ ކަމަކީ މި މުޅި ރާއްޖޭގެ ބިންތަކާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އެ ނެރުއްވާފަ އޮންނަ ސަރކިއުލަރ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ ހުއްދަޔަކާ ނުލާ އެއްވެސް ބިމެއް ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް އެއްވެސް މުއާމަލާތެއް ކުރުން އެއީ މަނާ ކަމެއް ގޮތަށް ކަނޑައަޅުއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ނެރުއްވާފަ އޮންނަނީ ސަރކިއުލަރެއް ބިމާ ބެހޭ ގާނޫނަށް ހަވާލާ ދެމުން. އެހެންނަމަވެސް ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނުގެ ދަށުން ވަރަށް ސާފުކޮށް އެބަ މި އިޚްތިޞާޞް ކަނޑައެޅިފަ އެބަ ހުރޭ ސިޓީ ކައުންސިލާ ރަށު ކައުންސިލްތަކަށް. އެ އިޚްތިޞާޞްތަކުގެ ތެރޭގަ އެބަ ހުރޭ މިދަންނަވާހެން ބިމާ ގުޅޭ ގޮތުން ކުރަންޖެހޭ މުއާމަލާތް ކުރުމާ އަދި އެހެނިހެން ކަންކަން ކުރުން ވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ އޭގެ އެއް މިސާލު ދަންނަވާނެ، މާލެ ސިޓީ ކައުންސިލް. މާލެ ސިޓީ ކައުންސިލްއަށް މިދެންނެވި ގާނޫނުގެ ތެރެއިން ލިބިދީފަ އޮންނަ ބާރުތައް ހަނި ކުރައްވަމުން، ހަނި ކުރައްވަމުން، ހަނި ކުރައްވަމުން ވަޑައި މިހާރު ސިޓީ ކައުންސިލް ތިއްބެވި މުވައްޒަފުން ވެސް އިނގޭތޯ، ހައުސިން މިނިސްޓްރީ ބަދަލު ކުރައްވާ އެއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޓީއަކުން ސިވިލް ސަރވިސް ކޮމިޝަނަށް އަންގަވާ އެކަން ކުރައްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ މިނިވަން މުއައްސަސާތައް ވެސް އެ ބޭނުން ކުރައްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ބޭނުން ކުރައްވަނީ ސަރުކާރުން ކުރަން ބޭނުންވާ ކަމެއް ކޮންމެ ގޮތެއް ހައްދަވާން ކުރެވޭ ގޮތަށް ގާނޫނުތައް އެއްކައިރި ކުރައްވާފަ. އިނގޭތޯ؟ މިހާރު ސިވިލް ސަރވިސް ކޮމިޝަނުން އެބޭފުޅުން ވެސް އެބަ ބިރު ގަނޭ ހަގީގަތުގަ އޭގެ ކޮމިޝަން މެމްބަރުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން މި ޖުޑިޝަރީ މެދުވެރި ކުރައްވައިންނާ އަދި މަޖިލިސް މެދުވެރި ކުރައްވައިން ރައީސުލްޖުމްހޫރިއްޔާ އެ ހިންގެވި އަމަލުތަކުން މިނިވަން މުއައްސަސާތަކާ ދޭތެރޭ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އޮޑިޓަރ ޖެނެރަލާ ދޭތެރޭ އެކަހަލަ އަމަލެއް ހިންގަވައިފި. މި ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ދޭތެރޭ އެފަދަ އަމަލު ހިންގަވައިފި. މި އެއާ އެކީގަ އޮޑިޓަރ ޖެނެރަލާ، ދެން އިލެކްޝަންސް ކޮމިޝަން، އިލެކްޝަންސް ކޮމިޝަން އެފަދަ އަމަލު ހިންގަވައިފި. ދެން އޮތީ ސިވިލް ސަރވިސް ކޮމިޝަން. އެބޭފުޅުން އެބަ އެނގިވަޑައިގަންނަވާ ވަރަށް ސާފުކޮށް އެބޭފުޅުން ސަރުކާރުން ނުވަތަ ރައީސް އޮފީހުން އެ ފޮނުވާ ސިޓީ އަމަލު ނުކޮށްފިއްޔާ އެބޭފުޅުން ވާނެ ގޮތް. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ބޭނުން ނާޖާއިޒު ގޮތުގަ ހިއްޕަވަނީ އެ މި ދެންނެވި ކަހަލަ ގޮތްގޮތަށް ގާނޫނު އަސާސީއާ ގާނޫނާ ޚިލާފަށް ސަރުކާރުން ބޭނުންވާ ކަންކަން ކުރުމަށްޓަކާ. އެހެންވީމަ މިފަދަ އަދި އެތައް ކަންތައްތަކެއް އެބަ ހުރި. ހަސަން، އަޅުގަނޑު މި ދައްކަމުންދާ ވާހަކަތައް އިނގޭތޯ؟ ގާނޫނު އަސާސީގެ ރޫހާ، ގާނޫނުތަކާ، ގާނޫނު އަސާސީއާ ޚިލާފަށް ސަރުކާރުން ކުރަމުންގެންދާ ކަންތައް ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް މާޒީއަށް ޖެހިލާއިރު އިނގޭތޯ؟ ފެންނަން އޮތް މަންޒަރެއް އެބައޮތް އިނގޭތޯ؟ ސަރުކާރުން ވެސް ނޫނީ ރައްޔިތުންގެ މަޖިލީހުން ވެސް ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފަށް މިސާލަކަށް ކަމެއް ނިންމަވާފިއްޔާ، އެހެން ނޫންތޯ؟ ކަމެއް ކުރުމަށް ވިސްނަވާ ކަމަށް ވަނީ ނަމަ ދެން ގާނޫނު ފާސްކުރީމަ ކޯޓަށް މި ވަޑައިގަންނަވަނީ، އެހެން ނޫންތޯ؟ މިއަދު މި ފެންނަ މަންޒަރު ވަރަށް ތަފާތު އަޅުގަނޑުމެންނަށް އިނގޭތޯ؟ ތިބޭފުޅުން ކޯޓަކަށް ވަޑައެއް ނުގެންނެވި. އަދިވެސް ހަމަ އެ ވާހަކަތައް ތަކުރާރުކޮށް ވިދާޅުވާތީ މި އިވެނީ. ދެން ވަރަށް ބޮޑު ލިސްޓެއް މިހާރު މިއޮތީ އެކުލަވާލައްވާފަ، އެހެން ނޫންތޯ؟ މި ލިސްޓުގަ މި ހިމެނޭ ކަންތައްތައް ރައްޔިތުންނަށް އަދި މިއަށްވުރެވެސް ތަފްސީލުކޮށް ތިޔަބޭފުޅުން ވިދާޅުވަމުން ގެންދަވާނެ ކުރިއަށް ހުރި ޖަލްސާތަކާ ބައްދަލުވުންތަކުގަ. އަޅުގަނޑުގެ ހިތަށް އަރާ ހަމަ އިނގޭތޯ؟ ކީއްވެގެންތޯއޭ ކޯޓަށް ވަޑައިނުގަތީ؟ އާދެ، މި އަޅުގަނޑަށް ވިސްނުނީ، މި އަޅުގަނޑުމެން މިހެން އެއްކަމެއް ދެކަމެއް ފާހަގަކޮށްގެން ކޯޓަށް ދިޔާމަ ހަގީގަތުގަ އަޅުގަނޑުމެން ނެރެން ބޭނުންވާ ނަތީޖާއެއް ކޯޓަކުންނެއް ނުނިކުންނާނެ. އިނގޭތަ؟ އެހެން މިދެންނެވި ސަބަބަކީ ކޯޓުތައް އެކުލަވާލެވިފަ ހުރި ގޮތާ އަދި މިހާރު އެ ކޯޓުތައް ވެފަ ހުރި ގޮތް އަޅުގަނޑުމެންނަށް އެންމެންވެސް ވަރަށް ސާފު. އެތަނުން މައްސަލަތައް މި ބެލެނީ ކިހިނެއްކަމާ، އެ ބެލޭ މައްސަލަތަކުގަ ވެސް އެ ހުންނަ މި ނުރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުންވެސް އެބަ އިނގޭ، އެ ވާހަކަ ދައްކަމުން ވެސް ދަނީ. އެހެން އޮންނަ ހާލަތެއްގަ، އެހެން އޮންނަ ވަގުތެއްގަ އަޅުމެން ގާނޫނު އަސާސީއާ ޚިލާފަށް ނުވަތަ ގާނޫނާ ޚިލާފަށް ކަމަށް ބުނެ ދެތިން މައްސަލަ ހިފާ އަޅުމެން ކޯޓަށް ވަދެއްޖިއްޔާ، އެބޭފުޅުން އެކަށް މާބޮޑު މުހިއްމު ކަމެއް ނުދޭނެ. އިނގޭތަ؟ އަޅުން މި ދަންނަވަނީ ދެތިން މީހަކު ވެގެން ކޯޓަށް ދިޔާމަ ވާގޮތް އަޅުމެންނަށް އެބަ އިނގޭ. ބައްލަވާ މި އޮޑިޓަރ ޖެނެރަލް މަގާމު ވަކިކުރެއްވީމަ ކޯޓަށް ވަޑައިގެންނެވި. އަދިވެސް އެ މައްސަލަ ބަލައެއްވެސް ނުގަނެ. އިނގޭތަ؟ ޖުޑިޝަލް ސަރވިސް، މާފުކުރައްވާ، މި ސުޕްރީމް ކޯޓުގެ ދެ ފަނޑިޔާރުންގެ މައްސަލައިގަ ކޯޓަށް ދިޔަ. މައްސަލަ ބާއްވާލާފަ އޮތީ އަދިވެސް. އިނގޭތަ؟ އަދިވެސް އޮތީ. އެހެންނަމަވެސް، މި އަޅުމެން މި ހިންގާ ސިޔާސީ ހަރަކާތުގެ ތެރެއިން ނުކުންނަ ނަތީޖާތަކާ އެކީގަ ދެން އަޅުމެން އެ ކޯޓަށް ޝަރުއީ މަރުހަލާގަ މަސައްކަތް ކުރަން ފެށީމަ، އޭގެ ނަތީޖާ ހަމަ އަޅުމެންނަށް ގަބޫލު ކުރެވެން ރަނގަޅު ވާނެ. ދެން ކޯޓަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތުގެ ބައެއް މިއަދުވެސް އަޅުމެން މި ކުރަމުން މި ގެންދަނީ މި ދެންނެވި އެމްޑީޕީއާ ޖޭޕީއާ ގުޅިގެން މިހާރު މި މަސައްކަތް ކުރާ މަސައްކަތުގެ ތެރޭގަ. މި އެއްކަމެއް އެއީ މި ގާނޫނީ ވަކީލުންނާ އެކީގަ މި ކޮމިޝަނުން އެ ހިންގާ މަސައްކަތް. އިނގޭތޯ؟ އެއީ އެބަ ފާހަގަކުރަން އަޅުމެން ގާނޫނު އަސާސީއާ އަދި ގާނޫނުތަކާ ޚިލާފަށް ކޮށްފަ ހުރި މަސައްކަތްތަކާ އަދި ކަންކަމަށް ސަރުކާރުން އެއާ އެކީގަ ގާނޫނު އަސާސީއާ ގާނޫނުގެ ރޫހާ ޚިލާފަށް ކޮށްފަ ހުރި ކަންތައްތައް. އޭގެ ތެރެއިން އެކަންކަން އަޅުމެން ފާހަގަކޮށްފަ އެ ޚިލާފް ވަނީ ކިހިނެއް ކަމާ މީގެ ތަފްސީލްތަކާ އެކީގަ އަޅުމެން މި އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ ދެން އަމަލު ކުރަންވީ ގޮތަކީ ކޮބާ ކަމާ އެކީގަ އަޅުމެން އިރާދަކުރެއްވިޔާ މި ކޮމިޓީން އަޅުމެން ރިޕޯޓެއް މިހާރު މިއޮތީ މި ދެ ޕާޓީގެ އެ ކޮމިޝަނަށް ހުށަހަޅާ ގޮތަށް. އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ކުރެވެމުން އެބަ ދޭ. އަދި އެކަށް އަޅުމެންނަކަށް ލަހެއްވެސް ނުވޭ ކޯޓަށް ދާން. މި ދެން ސަރުކާރުން މި ކުރަމުންދާ ކަންތައްތަކާ އެއްކޮށް ތިބޭފުޅުން ފާހަގަކުރާ ބައެއް ކަންތައްތަކަށް އަޅުމެން ޖެހިލާއިރު އިނގޭތޯ؟ މި މިނިސްޓަރުންނާ ނުލާ މިނިސްޓްރީތައް ހިންގެވުމާ މިޒާތުގެ މި ވާހަކަތައް ވެސް ތިބޭފުޅުން ވަރަށް މުހިއްމު ވާހަކަތަކެއް ގޮތުގަ އިޝާރާތް ކުރައްވަމުން ގެންދަވާ ވާހަކަތައް އިނގޭތޯ؟ ދެން ދައުލަތުގެ ބަންޑާރަ ނާއިބު މިހާރު މިނިސްޓްރީއަކާ ހަވާލުވެވަޑައިގެން އެހެންތޯ މިނިސްޓްރީއެއްގެ ހިންގެވުން މަތިކުރައްވާފައި ހުރި. ހަގީގަތުގަ މި ހަސަންއަށް އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީގަ މި ވަޒީރުންގެ މަޖިލިސް އެހެން ނޫންތޯ އެކުލަވާލެވިފަ މި އޮތް ގޮތް، ކެބިނެޓެއް އެކުލަވާލެވިފަ މި އޮތީ ކޮން ރޫހެއްގަ ކަން ވެސް އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅާ ޑްރާފްޓިން ޕެނަލްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން. މި ކޮބައިތޯ ގާނޫނު އަސާސީގަ ތަފްސީލުކޮށް މި އެ ވާހަކަތައް ލިޔުއްވާފަ ހުރިއިރުގަ ތިބޭފުޅުން އައިގޮތުގަ ވިސްނެވި ވިސްނެވުންތަކަކީ؟ އާދެ، މި ދެ ހައިސިއްޔަތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާނެ. އިނގޭތޯ؟ އެއީ މި އެއް ހައިސިއްޔަތަކީ ތި ވިދާޅުވިހެން ގާނޫނު އަސާސީ ޑްރާފްޓް ކުރިއިރު އޭގަ މަސައްކަތް ކުރި މި ރިސާޗް ކުރި މި މީހެއްގެ ހައިސިއްޔަތުން. އިނގޭތޯ؟ މި ވަޒީރުންގެ މަޖިލީހެއް އެކުލަވާލުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ހާއްސަ މަޖިލީހުގެ މެމްބަރުން އެންމެ ބޮޑަށް ވާހަކަ ދެއްކެވި ކަމަކީ އެއީ ސަރުކާރެއް ހިންގާއިރު، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަޝްވަރާ ދޭނެ މަޖިލީހެއް އޮންނަން ޖެހޭނެ. އެއީ ހަމަ ހުރިހާ މިނިވަން ދިމޮކްރާތީ މުޖުތަމަޢުތަކުގައި އެކަން ކޮށްއުޅޭ ގޮތެއް އިނގޭތޯ. މީކީ އާ ކަމެއްގެ ވާހަކައެއް ނޫން އިނގޭތޯ. މި ވަޒީރުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތަކީ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ލަފާޔާ މަޝްވަރާ ދޭނެ މަޖިލީހެއް އިނގޭތޯ. ދެން އެ ވަޒީރުންގެ މަޖިލީހުގެ ހިމެނޭ މެމްބަރުންނަކީ ކޮބާކަން ވެސް ގާނޫނު އަސާސީ ވަރަށް ސާފުކޮށް އެބަ މި ބަޔާންކޮށްފަ އެބަ އޮތް. ވަޒީރުންގެ މަސްއޫލިއްޔަތަކީ ކޮބާކަން ވެސް އަދި ގާނޫނު އަސާސީގައި އެބަ އޮތް. އޮތްއިރު އަޅުމެންނަށް ތިން ކަމެއް އެބަ ފާހަގަކުރެވޭ މީގެ ތެރެއިން ވެސް މި ސަރުކާރުން ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރައްވާ އިނގޭތޯ. އެއްކަމަކީ ވަޒީރުން ނުލާ މިނިސްޓްރީތައް ހިންގުން އިނގޭތޯ. އަނެއްކަމަކީ މިނިސްޓްރީތައް ހުސްކޮށް ބޭއްވުން. ތިންވަނަ ކަމަކީ ބަންޑާރަ ނައިބު. މި ގާނޫނު އަސާސީގެ ވަކި މި މަސައްކަތްތަކެއް ގޮތަށް ފާހަގަކޮށްފަ ވަކި މި ވަޒީރުން މަޖިލީހުގެ ބާބުގެ ތެރެއިން ވަކި މާއްދާތަކެއް ޚާއްޞަ ކުރެވިފަ ބަންޑާރަ ނައިބުގެ މަސައްކަތާ ގުޅޭ ގޮތުން އޮތް މަގާމެއް. އެހެންނަމަވެސް، ބަންޑާރަ ނައިބާ ގުޅޭ ގޮތުން މި ސަރުކާރުން އަމަލު ކުރައްވާފަ ހުރި ގޮތް. މި ތިން ކަމުގަ ވެސް މި ސަރުކާރުން މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ގާނޫނު އަސާސީއާ ޚިލާފަށް މަސައްކަތްކޮށްފަ ހުރި ކަމަށް. އެހެންވީމަ، މިވެސް އަނެއްކާ އެއްކަލަ ލިސްޓަށް އަޅުމެންނަށް ހަމަ ލާން ޖެހޭ މައްސަލައެއް މީ. އެ ގާނޫނު އަސާސީއާ ޚިލާފަށް. އަޅުގަނޑު މި ދެވަނަ ހައިސިއްޔަތަކީ ވަޒީރުންގެ މަޖިލީހުގަ މަސައްކަތްކުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، އަޅުގަނޑަށް އެބަ އިނގޭ ވަޒީރުން މި ކުރަންޖެހޭ މަސައްކަތް އެއީ ކޮން ކަމެއްތޯ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކޮށްދޭން ޖެހޭނެ. އިނގޭތޯ؟ އެއީ މި ސަރުކާރު ހިންގުމުގަ އެކި ކަންކަމުގަ މަޝްވަރާއާ ލަފާ ދިނުން. ވަޒީރަކު ނުލާ މިނިސްޓްރީއެއް ބޭއްވުން ހުސްކޮށް، އެއީކީ ގާނޫނު އަސާސީ ދުށް މަންޒަރެއް ނޫން. ކޮންމެ މިނިސްޓްރީއަކަށް ޖަވާބުދާރީ ވާނެ ވަޒީރަކު ހުންނަން ޖެހޭނެ ކަމަށް ވެސް ގާނޫނު އަސާސީ އެބަ ބުނޭ. އިނގޭތޯ؟ މިއަދު ބެލިކަމުގަ ވިޔަސް ވެސް އަޅުމެންނަކަށް ނުފެނޭ ހެލްތް މިނިސްޓްރީގެ ވަޒީރެއް. އިނގޭތޯ؟ އަޅުމެންނަކަށް ނުފެނޭ ޖެންޑަރ މިނިސްޓްރީގެ ވަޒީރެއް. ހެލްތް މިނިސްޓްރީ ވަޒީރެއް ނެތްކަމަށް މި ދަންނަވަނީ ޑޮކްޓަރ މަރިޔަމް ޝަކީލާ އިނގޭތޯ؟ މަގާމުން ވަކިވެވަޑައިގެން ފަހުން ހެލްތް މިނިސްޓްރީއަކަށް ވަޒީރަކު އައްޔަނެއް ނުކުރައްވާ. ބަދަލުގަ މި އެހެން ވަޒީރަކަށް ހަވާލުކޮށްގެން މިނިސްޓްރީ ހިންގުން އެއީކީ މި ގާނޫނީ ގޮތުން އެ މިނިސްޓްރީއަށް ވަޒީރަކަށް ހަވާލު ކުރަނީ ނޫން. ގާނޫނު އަސާސީގެ އެ ބުނާ ވަޒީރުކަން ހަވާލު ކުރަނީ ނޫން. އެ ވުޒާރާ ހަވާލު ކުރަނީ ނޫން. އެއީ ވަގުތީ ގޮތުން. ވަގުތީ ގޮތުން ކަންކަން ހަވާލު ކުރާ ގޮތްވެސް އެބަ އޮތް. އިނގޭތޯ؟ އެއީ މިހާ ދިގު މުއްދަތަކަށް ހަވާލު ކުރާ ގޮތަކަށް ނޫން ގާނޫނު އަސާސީގެ ބަޔާންކޮށްފައި އޮންނަނީކީ. އިނގޭތޯ؟ ހަމަ އެއާއެކީގަ ޖެންޑަރ މިނިސްޓްރީ ހަވާލު ކުރައްވާފަ އެހެރީ ބަންޑާރަ ނައިބަށް. ދެން އަޅުގަނޑުމެންނަށް އޮޅޭ ހިސާބަށް މިހާރު ގޮއްސި މި މުހައްމަދު އަނިލްއަކީ އުސްތާޒް. އެއީ ބަންޑާރަ ނައިބުތޯ ނުވަތަ ޖެންޑަރ މިނިސްޓަރުތޯ؟ ހަގީގަތު މީގަ ދިމާވާ މައްސަލައަކީ ބަންޑާރަ ނައިބަށް އެހެން މަގާމެއް ދައުލަތުގެ ހަވާލު ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެން ވުޒާރާއެއް ހަވާލު ނުކުރެވޭނެ ސަބަބަކީ ބަންޑާރަ ނައިބަކީ ދައުލަތުގެ އެންމެހާ ކަންކަމާ ގުޅޭ ގޮތުން ގާނޫނީ ލަފާ ދެއްވަން ހުންނަވާ ބޭފުޅާ. ބައްލަވާ މިއަދު ދިމާވެގެން އުޅޭ މައްސަލަ. އިނގޭތޯ؟ ބަންޑާރަ ނައިބުގެ ވާހަކަ ވަކިން އެހެންނޫންތޯ މި އޮންނަނީ؟ ވަކި ގާނޫނު އަސާސީގެ ވަޒީރުންގެ މަޖިލީހުގެ ބާބުގަ ވަކިން މި އޮންނަނީ ބަންޑާރަ ނައިބުގެ މި މަސްއޫލިއްޔަތާ ވާޖިބު މި އޮންނަނީ މިދެންނެވި ސަބަބަށްޓަކާ. އިނގޭތޯ؟ އެއީ މިއަދު ދިމާވެގެން އުޅޭ މައްސަލަ. ޖެންޑަރ މިނިސްޓްރީގެ މަސްއޫލިއްޔަތު ތެރޭގަ ހިމެނޭ ކަމެއްގެ އިހުމާލު އެއްކަމަށް ވަރަށް ބޮޑަށް ތުހުމަތު ކުރެވޭ އިރު، އެކަމާ ގުޅޭ ގޮތުން ގާނޫނީ ލަފާ ދެއްވަން މި އޮތީ ބަންޑާރަ ނައިބު. މި ދެ މަގާމު އެ ފުރުއްވަނީ އެއްބޭފުޅެއް. ދެން ކިހިނެއްތޯ އެކަން މި ރަނގަޅު ގޮތަކަށް، އިންސާފުވެރި ގޮތަކަށް ދާނެ ކަމަށް ރައްޔިތުން ގަބޫލު ކުރާނީ؟ އެހެންވީމަ، އެ ހާލަތު މެދުވެރިވިޔަ ނުދިނުމަށްޓަކާ ގާނޫނު އަސާސީގައި އޮންނަނީ ބަންޑާރަ ނައިބަކީ މުސްތަގިލް ވަޒީފާއެއްގަ ހުންނަން ޖެހޭ މީހެއް ކަމަށް އޭނާގެ މަސައްކަތް ވަކިން ކިޔާދީފަ އޮންނަނީ. އެހެންނަމަވެސް މިކަން ވެސް މި އޮންނަނީ މަސްހުނި ކުރައްވާފަ. އެހެންވީމަ، މި ދެންނެވި ގޮތަށް ވުޒާރާތައް ހުސްކޮށް ބެހެއްޓުމާ، މި ހުވާ ނުކުރައްވާ ވަޒީރުން ލައްވާ މި މިނިސްޓްރީތައް ހިންގެވުމާ، ޔޫތް އެންޑް ސްޕޯޓްސް މިނިސްޓްރީ ހިންގަވާފަ މި ދޭތެރެއިން ކެބިނެޓުގެ ނުވަތަ ވަޒީރު މަޖިލީހުގެ މެމްބަރެއް ނޫން ބޭފުޅެއް ލައްވާ. ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ވަކި ހުވައެއް ކުރައްވައިގެން ވަޒީރުންގެ މަޖިލީހުގަ އިށީންނަވާ ބޭފުޅުން. އިނގޭތޯ؟ ގާނޫނު އަސާސީ ވަރަށް ސާފުކޮށް ބަޔާން ކުރައްވާ އެބަ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ވަޒީރު ނުވަތަ މިނިސްޓަރު ވިދާޅުވެފަ، އެ އަދި މަގާމު ދެއްވާ ކޮންމެ ބޭފުޅަކީ ވަޒީރުން މަޖިލީހުގެ މެމްބަރެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ރައީސް އޮފީހުގެ ވަޒީރަކު ލައްވާ މިނިސްޓްރީއެއް ހިންގެވިތަން. އެ މިދެންނެވި ގާނޫނު އަސާސީއާ ޚިލާފަށް ކޮށްފަ ހުރި ކަންތައްތައް ނޭނގޭ އެހެން ވިދާޅުވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާ ޖަވާބު މި ދަންނަވަނީ ހަމަ މުޅިން ސައްތަ އިނގޭތޯ؟ ދެން މި މުޅިން ވެސް އާދަޔާ ޚިލާފު ވާހަކަތައް އެހެން ނޫންތޯ؟ ބަންޑާރަ ނައިބު ވުޒާރާއެއްގެ ވަޒީރުކަމާ ހަވާލުވެ ހުންނެވުމާ ދެން ތި އިޝާރާތް ކޮށްލެއްވި ގޮތަށް ރައީސް އޮފީހުގެ މިނިސްޓަރަކު ވުޒާރާއަކާ ހަވާލުވެ ވުޒާރާ ހިންގުމާ. ދެން އަޅުމެންނަށް މި ވެރިކަމުގެ ތެރެއިން ދެން އިދިކޮޅު އެމްޑީޕީން ފާހަގަ ކުރަމުން އައި ވަރަށް މުހިންމު ނުކުތާއެއް މި އެހެން ނޫންތޯ؟ މި ރައީސް ޔާމީނު ސިންގަޕޫރަށް މާގިނައިން ވަޑައިގަންނަވާ ވާހަކަ. ދެން ވެރިޔަކު ރައްޔިތުން މި ހޮވަނީ ވެރިކަން ކުރައްވަން ކަމަށް އަޅުމެންނަށް މި އެނގިފަ މި އޮންނަނީ. އެހެން ނޫންތޯ؟ ދެން ރާއްޖޭން ބޭރުގަ މި ރައީސް އުޅުއްވީމަ މި އެމަނިކުފާނުގެ ގާނޫނީ ޒިންމާ އަދާ ކުރުމުގަ މި ބުރަދަން ހުރީ ކިހާ މިންވަރަކަށްތޯ ނުވަތަ ނޫންތޯ؟ މިވެސް އުފެދޭ ސުވާލެއް އެހެން ނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް އުފެދޭ ސުވާލެއް. މި ގާނޫނު އަސާސީ ތަސައްވަރު ކުރި ގޮތެއް ނޫން އެއީ މި ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް އިންތިޚާބު ކުރެވޭ ބޭފުޅަކު އިނގޭތޯ. އަދި އެވެސް ރިޔާސީ ނިޒާމެއްގަ އިނގޭތޯ އިންތިޚާބު ކުރެވޭ ބޭފުޅަކު މި މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭ ގޮތަށް އެހާ ދިގު މުއްދަތަށް މި ހުންނެވުން އެއީކީ އިނގޭތޯ. ދެން އަޅުގަނޑު ކޮންމެހެން އަނެއް ރައީސް ޔާމީން ސިންގަޕޫރަށް ވަޑައިގަންނަވާތީ އެކަމާ އެއްޗެއް ދަންނަވަނީ އެއްނޫން. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަސްއޫލިއްޔަތު އަދާ ނުކުރެއްވޭ ގޮތަށް އިނގޭތޯ. އެހެން ދިގު މުއްދަތަށް މި ހުންނަވާ ކަމަށް ވަންޏާ، އެއީ ހަމަގައިމުވެސް ގާނޫނު އަސާސީ ތަސައްވަރު ކުރި ގޮތެއް ނޫން. އަދި ދިވެހި ރައްޔިތުން ރައީސް ޔާމީނަށް ވޯޓު ދެއްވި ގޮތެއް ވެސް ނޫން އެއީކީ އިނގޭތޯ. ދެން އެހެން މި ދަންނަވާ ސަބަބު ދަންނަވާ އިރު އަޅުގަނޑަށް މިއަދު އަޑުއިވިގެން ދިޔަ ވާހަކަ މީޑިއާއިން އެއީ ސަރުކާރުން މިހާރު ނުވަތަ ކެބިނެޓުން ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ ކަމެއް ނޭނގެ އަޅުގަނޑަކަށް މާ ސާފުކޮށް. އެހެންނަމަވެސް ނިންމަވައިފި ކަމަށް ސިޔާސީ މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން ވެސް ގަޑިޖެހޭ ގޮތަށް ނިންމެވި ކަމަށް އިނގޭތޯ. ދެން އޭގެ ތެރޭ ރައީސުލްޖުމްހޫރިއްޔާ ހިމެނިވަޑައިގަންނަވާ ކަމެއް މާ ސާފެއް ނޫން އިނގޭތޯ. ދެން ވަޒީރުން ވެސް އޭގެ ތެރޭ ހިމެނެން ވާނެ. ދެން އަދި ހަމަ އެއާއެކީގަ އެހެން މި ޗުއްޓީ ނެންގެވޭނެ ވަރެއް ވެސް އޮންނަން ވާނެ ދެން އުސޫލެއް ގޮތުން. ދެން މިހެން މި ދަންނަވަނީ ކޮންމެހެން މި ގާނޫނަކުން މި އަދަދުތަކެއް ކަނޑައަޅާ ވާހަކައެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ މި އެކި ކަންކަމަށް ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވަން ޖެހޭ މި ހާލަތު މެދުވެރިވީމަ އެކަން ކުރެއްވެން ވާނެ. އެކަމު މި އާއްމު އުސޫލުން މި ސަރުކާރަށް 14 މަސް ވެގެން ދިޔައިރު، 14 ފަހަރު ސިންގަޕޫރަށް ވަޑައިގަތީމަ އެއީ ތަންކޮޅެއް ބޮޑުވަރު އިނގޭތޯ. އެހެން ވެއްޖިއްޔާ އޭގަ އެބަ ޖެހޭ މި ހައްލުތަކެއް ހޯދާ ދޭން އިނގޭތޯ. ދެން އެހެން މި ދަންނަވަނީ ވަރަށް ގިނަ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވިދާޅުވޭ ތީކީ ތިމަން މަނިކުފާނު އެއްޗެއް ވިދާޅުވާނެ ވާހަކައެއް ނޫނޭ ތީކީ. ތިކަމާ ބެހޭ މިނިސްޓަރު އެއްޗެއް ވިދާޅުވާނެ އިނގޭތޯ. އެހެން ވިދާޅުވާއިރު އެ މިނިސްޓަރަކާ ރައްޔިތު މަޖިލީހުން ސުވާލެއް ކުރަން އުޅެގެނެއް ކުރެވޭ ގޮތެއް ނުވޭ އިނގޭތޯ. އެޖެންޑާއެއް ވެސް ނުކުރެވޭ އެ ސުވާލެއް އިނގޭތޯ. މިހެން ހުރި ކަންކަން އެހެން ހުރިއިރު ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވިދާޅުވެދެއްވަން ޖެހޭ މީގަ ކިހިނެއްތޯ މި ވަނީ މި ގައުމަށް ދިމާވާ ބޮޑެތި ކަންތައްތައް އިނގޭތޯ. ހަމައެކަނި ފެން ކެނޑުނީމަ އެކަންޏެއް ނޫން ބޮޑު ކަމަކަށް ދިމާވަނީ ގައުމުގަ އިނގޭތޯ. ދައުލަތުގެ މާލިއްޔާ ޚަރަދުވެގެން ދާ ގޮތް އަޅުގަނޑުމެންނަކަށް ނޭނގެ މިހާރު އިނގޭތޯ. މި ސަރުކާރު ފެށުނީއްސުރެ އެކަމުގެ ހިސާބުތަކެއް ނުލިބޭ އިނގޭތޯ. މި ޕާޓީގެ ހައިސިއްޔަތުން އެމްޑީޕީން ވެސް އެދުން އެކި ކަންކަމުގަ މި މާލިއްޔާ ޚަރަދު ކުރާ މިވެނި ތަފްސީލްތަކެއް ހޯދަން އެ ނުލިބޭ. އޭގެ ބަދަލުގަ ލިބެނީ ވަރަށް މި އަނެއް ރުންކުރު ޖަވާބު ސަރުކާރު އިނގޭތޯ. އަޅުން މި ވާހަކަ މި ދަންނަވަނީ އެމްޑީޕީގެ ސަރުކާރުގަ އެއީ މި ހަފްތާއަކު އެއްފަހަރު މި ފިނޭންސް މިނިސްޓްރީގެ ރައީސް އޮފީހުގެ ވެބްސައިޓުގަ ޝާއިޢު ކުރެވޭ އެއްޗެއް. ދައުލަތުގެ ޚަރަދަކީ ކޮބާކަން، މި އާމްދަނީ ގޮތުގަ ލިބުނު ފައިސާއީ ކޮބާކަން. އެހެންވީމަ މިހާ ޓްރާންސްޕޭރެންޓްކޮށް ފެންނަން ހުރި ކަންކަން ކުއްލިއަކަށް އެއްވެސް ޖަވާބެއް ނުލިބޭ ހިސާބަށް ދިޔައިރު، އެތައް ބައިވަރު ކޮރަޕްޝަންގެ ތުހުމަތުތަކެއް އައިސް ހުރިއިރު، މި ވަރަށް ނުރައްކާތެރި ކަމެއް. މި ހުރިހާ ކަމަކާ ހުރެ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ހުންނަވަން ޖެހޭ ސަރުކާރު ހިންގެވުމުގަ މިއަށްވުރެ ބޮޑަށް ޝާމިލް ވަޑައި. އެއީ ހަގީގަތުން ރައްޔިތުން ހަވާލުކުރި ޒިންމާއަކީ. ދެންމެ ހަސަން އިޝާރާތް ކުރެއްވި ނުކުތާ ހަމަހަމަކަމުގެ ވާހަކައެއް ނޫންތޯ. އަޅުމެން ޕްރޮގްރާމް ފަށަމުން އައިރުގަ ވެސް ދެއްކި އެއް ވާހަކަ. ދެން މި ޤާނޫނު އަސާސީގަ މިބުނަނީ ޤާނޫނުގެ ކުރިމަތީގަ އެންމެ ވެސް ހަމަހަމަވާނެ ކަމަށް. އެހެން ނޫންތޯ؟ އެހެނަސް އަޅުމެންނަށް މި ފެންނަ މި މަންޒަރަކީ ވަކި ޕާޓީއެއްގެ މީހުންނަށް މަގާމުތައް ދިނުމާ މިކަންކަން. މީތި މިނިކިރާނީ އަޅުމެން ކިހިނެއްތޯ؟ އާދެ، މި ތި ވިދާޅުވާ ވާހަކަޔަކީ ޖުމްހޫރީ ޕާޓީއާ ޕީޕީއެމްގެ ކޯލިޝަންގެ ވާހަކަ ކަމަށް ވަންޏާ، އޭގަ މި އެއްބަސްވެފައި އެރޭންޖްމަންޓަށް އަމަލު ކުރައްވަން ވާނެ އިނގޭތޯ. ދެން އެއީ މި އަނެއްހެން އެއީކީ ގާނޫނު އަސާސީގަ ބުނާ ހަމަހަމަކަމުގެ ތެރެއިން އަންނަ ވާހަކައެއް ކަމަކަށް ނޫން އަޅުގަނޑަށް މާނަ ކުރެވެނީ އިނގޭތޯ. މިހާރު މިސާލަކަށް ސިޔާސީ ޕާޓީއެއް ވެރިކަމަށް އަންނައިރު، އެ ސިޔާސީ ޕާޓީގެ ކޮންމެ މީހަކަށް އެ ހުރިހާ މަގާމަށް މި އައުމުގެ މި އެލިޖިބިލިޓީއެއް ނޯންނާނެ. އެއީކީ އަދި ހަމަހަމަ ނުވީއެއް ނޫން އިނގޭތޯ. އެ ގޮތަކަށް މާނައެއް ނުކުރެވޭ. އެހެންނަމަވެސް، މި ޖުމްހޫރީ ޕާޓީއާ ޕީޕީއެމްއާ އެކީގަ ހެދޭ ކޯލިޝަންއެއްގެ ތެރެއިން ޖުމްހޫރީ ޕާޓީއަށް ލިބެންވާނެ ކަމަށް އެއްބަސްވެފައި އެއްބަސްވުމެއްގަ ވަކި ގޮތަކަށް އޮތްކަމަށް ވަންޏާ އެއަށް އަމަލު ކުރަންޖެހޭނެ. އެއީކީ ކޮންމެހެން ޖުމްހޫރީ ޕާޓީ އެކަންޏެއް ނޫން، ހަމަ އެހެން ޕާޓީއަކަސް އެ ހައްގު އޮންނަންވާނެ، ނުވަތަ އެ ފުރުސަތު އޮންނަންވާނެ އެގޮތަށް. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ، ފާހަގަކުރެވޭ އެބަ މި ނިޒާމުގެ ހުރި މައްސަލަތަކެއް އިނގޭތޯ. މި ދެންނެވި ގާނޫނު އަސާސީން މި ވެރިކަމުގެ ނިޒާމް ބައްޓަން ވެފަ މި އޮންނަ ގޮތާ އަދި އިންތިޚާބުވުމަށް އެ ކުރަންޖެހޭ މަސައްކަތާ އިންތިޚާބުވާ ގޮތުގަ އެ ހުރި މައްސަލަތަކެއް އެބަ ފާހަގަ ކުރެވޭ މިހާރު 10 އަހަރު ފަހުން އިނގޭތޯ. ދެން އަޅުމެންނަށް މި އެމްޑީޕީގެ 5 އަހަރެއް ވެސް ނިމިގެން ހިނގައްޖެ. އޭގެ ތެރެއިން 3 އަހަރު ވެރިކަމުގަ ތިބި ކަމުގަ ވިޔަސް ވެސް އަދި އިންތިޚާބު ކުރެވުނީ 5 އަހަރަށް. ދެން ހަމަ އެއާ އެކީގަ މި މިހާރު ގުނަމުން މި ދަނީ އިނގޭތޯ. އެހެންވީމަ އެބަ ފެނޭ އަޅުމެންނަށް އޭގަ މި ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ބައެއް ކަންކަން މި ނިޒާމާ ގުޅޭ ގޮތުން. އާދެ. ހަސަން، ދެން މި އަޅުމެންނަށް މި އަޑުއިވެމުންދާ ވާހަކަތަކާ މި ހުރިހާ ކަންތަކާ އެއްކޮށް މި ކުރިން ރޭ ބޭއްވި ޖަލްސާގަ އިނގޭތޯ، މި ކުނޫޒްގަ ބޭއްވިގެން ދިޔަ އެމްޑީޕީ ޖޭޕީ ފުރަތަމަ ޖަލްސާގަ މި އަޅުގަނޑަށް ފެނިގެން ދިޔަ އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު. އެހެން ނޫންތޯ؟ އަލީ ވަހީދު އެރޭ ވިދާޅުވީ، މި ރާއްޖޭގެ ތިން ޕާޓީގެ ވެރިންނަށް ކުރިމަތި ނުލެވޭ ރިޔާސީ އިންތިޚާބެއްގެ ބޭނުމަކީ ކޮބައިތޯ؟ އެހެން ނޫންތޯ؟ ކުރިމަތި ނުލެވޭ ގޮތަށް މި ނިޒާމު ބައްޓަވެގެން ދިއުމުގެ ވާހަކަ އިޝާރާތް ކުރެއްވި. ރައީސް ނަޝީދު، އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމް އަދި އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ ވާހަކަ މި އަލީ ވަހީދުގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރެއްވި ތިން ޕާޓީގެ ވެރިންނާ ގުޅޭ ގޮތުން. އެހެން ނޫންތޯ؟ މި އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ، ގާނޫނު އަސާސީއަށް އަޅުމެން ބަދަލުތައް ގެނައުމުގެ މި އަޑުތަކެއް މި އިވޭ ދަނޑިވަޅެއްގަ، ގާނޫނު އަސާސީއަށް ހަގީގަތުގަ ބަދަލެއް ގެނައުމުގަ އަޅުމެން ވިސްނަންޖެހޭ އަސާސްތަކާ އުސޫލުތަކަކީ ކޮބައިތޯ؟ އާދެ، މި ގާނޫނު އަސާސީއަކީ ދެން އެނގިވަޑައިގަންނަވާނެ އެއީ ހަމަ ދިރޭ ގާނޫނެއް އިނގޭތޯ. މި ދިރޭ ލިޔުމެއް އެއީ. އަބަދުވެސް ބަދަލު އަންނަމުން ދާނެ. އޭގަ ހުރި މި ބައެއް މާއްދާ އުވި، އާ މާއްދާ އައިސް އެއަށް އަމަލު ކުރާ މީހުންގެ ވިސްނުމާ އެވަގުތު އޮންނަ ހާލަތަކަށް ހަދާ މި ގާނޫނެއް ގާނޫނު އަސާސީއަކީ އިނގޭތޯ. އެހެންވީމަ މި 2008 ވަނަ އަހަރު އައިސް އޮތް ގާނޫނު އަސާސީ އައިސް އެއޮތީ އެ ވަގުތާ އެ ހާލަތަށް ބަލާއިރު ދިވެހި ރައްޔިތުން ބޭނުންވި ގޮތަށް އިނގޭތޯ. ދެން ހަމަ އެއާ އެކީގަ އޭގެ ދަށުން ހެދި ގާނޫނުތަކެއް މިހާރު މި އަމަލު ކުރަމުން މިދަނީ. ދެން އެ ގާނޫނު އަސާސީ ކުރިން ހެދި ގާނޫނު ވެސް ގާނޫނު އަސާސީ ތައާރަޒު ނުވާ ކަމަށް ވަންޏާ އެ ގާނޫނަކަށް އަމަލު ކުރާނެ. ދެން ވެސް ގާނޫނު މި އޮންނަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް. އެހެން އޮންނައިރު ރައްޔިތުންގެ ތެރެއިން މި ތި ވިދާޅުވިހެން އިނގޭތޯ، ގިނަ ބަޔަކުގެ ތާއީދު އޮތް، ގިނަ ބަޔަކު ބޭނުންވާ ބަޔަކަށް އެ ގާނޫނު އަސާސީގެ ދަށުން ވާދަކޮށްގެން، އިންތިޚާބު ކާމިޔާބުކޮށްގެން، ސަރުކާރެއް އެކުލަވާލުމުގެ ފުރުސަތު ނުލިބޭ ގޮތަށް. އެއީ ވެސް އަދި އެންމެ ބޭފުޅެއް ވެސް ނޫން ތި ވިދާޅުވިހެން. އެއީ މިވަގުތު އިނގޭތޯ، މިވަގުތު ރާއްޖޭގަ ތާއީދު އޮތް، ސިޔާސީ ގޮތުން ތާއީދު އެންމެ ބޮޑަށް އޮތް ތިން ބޭފުޅުން އިނގޭތޯ. އެއީ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމާ، މި ޖޭޕީގެ ލީޑަރ ގާސިމް އިބްރާހިމާ އަދި ރައީސް މުހައްމަދު ނަޝީދާ. މި ތިން ބޭފުޅުންނަކީ ހަގީގަތުގަ ރާއްޖޭގަ ސިޔާސީ ގޮތުން މިވަގުތު ތާއީދު އޮތް، އެންމެ ބޮޑަށް ތާއީދު އޮތް ތިން ބޭފުޅުން. މި ތިން ބޭފުޅުންނަށް ވާދަ ނުކުރެވޭ ރިޔާސީ އިންތިޚާބެއް ބޭއްވޭ ގޮތަކަށް ގާނޫނު ހެދުމުގެ ބޭނުމެއް ހަގީގަތު އަޅުގަނޑަކަށް ވެސް ނުވިސްނޭ އިނގޭތޯ. ދެން އެހެން ކަމަށް ވަންޏާ އެއީ ޚުދުމުޚްތާރު ސިފައެއް އެ ފެންނަނީ. އެއީ އިންތިޚާބެއް ބޭއްވި ނަމުގަ މި ވޯޓެއް ލާފަ، ވަކި ބޭފުޅަކަށް މި އެ އިންތިޚާބު ކާމިޔާބު ކުރެވިގެން ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެވޭ ގޮތަށް ހެދޭ ގާނޫނެއްގެ ވާހަކައެއް. އެ ގާނޫނު ހަމަ އެންމެ ރަނގަޅުވާނެ ލިޔުއްވިއްޔާ، މި އެ އިންތިޚާބުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ މިހާރު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނެވި ޔާމީން އަބްދުލް ގައްޔޫމޭ. އިނގޭތޯ؟ އެހެން ބޭފުޅަކު ބައިވެރިވެވަޑައެއް ނުގަންނަވާނެ. އެހެން ވީމަ އެ އިންތިޚާބުގެ ވޯޓުލުން އޮންނާނެ މިވެނި ދުވަހެއްގަ މިވެނި ތަނެއްގަ. ދެން އިލެކްޝަން ކޮމިޝަނުން އެ އިންތިޚާބެއް ބާއްވައިގެން އެ ބޭފުޅާ އައްޔަން ވެވަޑައި، އިނގޭތޯ؟ އިންތިޚާބެއް ވެސް ނޫން އެ ވަނީ. ދެން އައްޔަން ވެވަޑައި އެ މަގާމް ފުރުއްވާ ގޮތަށް 5 އަހަރު ދައުރަކަށް. އެ ނޫން ގޮތަކަށް މި އިންތިޚާބެއް ބާއްވާ ކަމަށް ވަންޏާ މި ދެންނެވި ބޭފުޅުންނަށް ވާދަ ނުކުރެވޭ ގޮތަށް އިންތިޚާބެއް ބޭއްވުމުގެ މާނައެއް ނެތް އިނގޭތޯ. އެއީ މި ގައުމުގަ މިވަގުތު ތާއީދެއް އޮތް ބޭފުޅަކު ވިއްޔާ އެ ވަނީ އެ ތިން ބޭފުޅުން. ހަގީގަތުގަ އެނގިވަޑައިގަންނަވާނެ ރައީސް ޔާމީނަށް ލިބިވަޑައިގަތީ އިންތިޚާބުގެ ގާތްގަނޑަކަށް 24.5% އިނގޭތޯ މުޅި ވޯޓުގެ. އެހެންވީމަ 24.5%އާ ދެން ގާސިމް އިބްރާހިމަށް ލިބިވަޑައިގެންނެވި ވޯޓަކާ އެކީގަ ސަރުކާރު އުފެއްދުނީ ވެސް އިނގޭތޯ. އެހެންވީމަ މިހާރު މި 75% އޮތީ އެބޭފުޅާއާ ދެކޮޅަށް. އެހެންވީމަ ދެން އިންތިޚާބެއް އަދި އޭގެ ތެރެއިން ވެސް ބައްލަވާ، ޕީޕީއެމްގެ ތެރޭގަ ދެ ފެކްޝަން އޮތްކަން އެއީކީ މިހާރު ސިއްރެއް ނޫން އިނގޭތޯ. ޕީޕީއެމްއަކީ ހަގީގަތުގަ ރައީސް ޔާމީނެއް ނޫން. އެއީ ރައީސް މައުމޫން. އެހެންވީމަ ދެން އަދި އަމްދުން ޕީއޭއޭ އެ ކިޔާ މަދު މެމްބަރުންކޮޅު އެއީ ރައީސް ޔާމީނަކީ ހަގީގަތު. އެހެންވީމަ މި ވަރަށް ސާފުކޮށް ފެންނަ އޮތް ކަމެއް އެއީ އިންސާފުވެރި އިންތިޚާބަކަށް ވެގެން ނުދާނެކަން އެގޮތަށް މި ކެންޑިޑޭޓުންތަކެއް އެއްކައިރިކޮށްފަ އެ ބޭއްވޭ އިންތިޚާބު. ހަސަން، މި އަޅުމެން މި މިރޭ މި ދައްކަމުން ދިޔަ ވާހަކަތައް ދެން މިހާ ހިސާބުން ކުރުކޮށްލުމާ ހަމަޔަށް ދާން މި ޖެހެނީ އިނގޭތޯ. 11 ޖެހުމުގެ ކުރިން ނިންމާލުމަށް މި ވިސްނާފަ. މި އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ، ކޯނީ ރިޕޯޓުގެ ވާހަކަ ދެން މިރޭ އެންމެ ފަހުން ވާހަކަފުޅު ދެއްކެވި އެންމެ އިސް ދެ ބޭފުޅުން އެހެން ނޫންތޯ؟ ޖޭޕީގެ ލީޑަރު އަދި ހަމައެހެންމެ އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު. މި ކޯނީ ރިޕޯޓުގަ އެ ހުރި އަސާސްތަކަށް އަޅުމެން ޖެހިލާއިރުގަ، ރައީސް ޔާމީނުމެން އަދި އޭރު ޕީޕީއެމްގަ ތިއްބެވި ބޭފުޅުން ދެއްކެވި ވާހަކަފުޅުތައް ކޮންމެސް ވަރަކަށް މި އިޝާރާތް ކުރައްވަމުން އެ ގެންދެވި އެހެން ނޫންތޯ؟ އެބޭފުޅުންގެ ވާހަކަފުޅުތަކަށް ސީދާ އެގޮތަށް ވިދާޅު ނުވި ނަމަވެސް، މިހާރު ރައީސް ޔާމީނުގެ ސަރުކާރުގެ ގާނޫނީ ހައިސިއްޔަތު ހަގީގަތުގަ ކިހާ ވަރަކަށް ގެއްލިގެންތޯ މިއޮތީ ގޮސްފަ؟ އަޅުމެން ކޯނީ ރިޕޯޓުގަ ހުރި އަސާސްތަކަށް މިނެ ކިޔާއިރު ހަސަން ވަރަށް ބޮޑަށް ބައްލަވާލައްވާފަ އޮންނާނެ އެހެން ނޫންތޯ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ކޯނީ ރިޕޯޓުގެ ދިރާސާ ކުރިން. ދެން ހަމަ އެއާއެކީގަ މި ކޯނީ ރިޕޯޓަށް އަދި މި ސިލޯނުގެ ބަންޑާރަ ނައިބަކު ހައްދަވާފައި ލީގަލް ރިވިއުއެއް އޭގެ ދިރާސާ ވެސް އަޅުގަނޑު ދިރާސާ ކޮށްލި. ކޮށްލިއިރު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ބައެއް ކަންކަމުގެ ތެރޭގަ އެބަ ހުރި ކޯނީގެ ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފަ، ސަރުކާރުގެ އެ އޮންނަ ބާރު މި ގެއްލިގެން ދާ ކަމަށް ކޯނީއަށް ގަބޫލު ކުރެވޭ ކަމަށް އޭރު އެމްޑީޕީގެ ސަރުކާރު. އެމްޑީޕީ ސަރުކާރަށް އައި އިރު އެ ލިބުނު މި ތާއީދާ އަދި އޭގެ ފަހުން އެމްޑީޕީ ސަރުކާރު ވެސް ރައްޔިތު މަޖިލީހުގަ ތާއީދު އޮތް މިންވަރާ އަދި އެމްޑީޕީއަށް ގުޅިފަ ހުރި ޕާޓީތަކުން މި އެމްޑީޕީއަށް އެކީގަ މަސައްކަތް ނުކުރާތީ އެމްޑީޕީއަށް އޭރު ދެން އޮންނާނެ ކަމަށް އަންދާޒާ ކުރެވުނު މި އަޣުލަބިއްޔަތާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު މި ރައްޔިތުންގެ ތާއީދު އެމްޑީޕީއަށް ނެތް ކަމަށް އިނގޭތަ ފާހަގަކުރައްވާފަ އޮތް ކޯނީ ރިޕޯޓުގަ. ދެން ހަމަ އެއާއެކީގަ އެމްޑީޕީއަށް މި ރައްޔިތުންގެ ކިހާ ތާއީދެއްކަން އޮންނާނީ ދެނެގަނެވޭނެ ގޮތަކަށް ވެސް އޮންނާނީ އާއްމު އިންތިޚާބަކުން ކަން ކޯނީ ރިޕޯޓުގަ ފާހަގަކުރައްވާފަ އޮންނާނީ. އިނގޭތަ؟ އެހެންވީމަ މި ރިޕޯޓުގަ، އެ ރިޕޯޓުގަ އިނގޭތަ؟ އަޅުގަނޑު ހަނދާންވަނީ އޭގެ 31 ވަނަ މި ސޮފްހާޔާ، މި 30 ވަނަ ސޮފްހާޔާ އަދި އެ ހިސާބުގަ އޭގަ އޮންނަނީ އެ ވާހަކަ. އިނގޭތަ؟ އެބަ އެނގޭ ވަރަށް ސާފުކޮށް ކޯނީ ރިޕޯޓަށް ބަލާއިރު، ސަރުކާރަށް އެ އަންނަ އަޣުލަބިއްޔަތު އިނގޭތަ 50% ޕްލަސް އެއް ވޯޓު އެހެންނޫންތޯ؟ އެ އަޣުލަބިއްޔަތު ކުޑަވެގެން ދިޔާމަ ސަރުކާރުގެ ސައްހަކަން ނެތްކަމަށް ގަބޫލު ކުރާ ކަން އިނގޭތަ؟ އެކަން އެބަ އެނގޭ ކޯނީ ރިޕޯޓަށް ބެލީމަ. ދެން ކޯނީ ރިޕޯޓުގަ ބުނާ ގޮތުން ވިއްޔާ ފެބްރުއަރީ 7 ވަނަ ދުވަހު ސަރުކާރު ބަދަލުވެގެން ދިޔައީ ގާނޫނު އަސާސީއާ އެއްގޮތަށް. އިނގޭތަ؟ އޭގަ މި ވެރިކަން ބަދަލުވުމުގަ ހިނގި ކަންކަމުގަ މި ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަންކަން ހިނގާފަ ހުރި ކަމަކަށް ފާހަގައެއް ނުކުރޭ. އެހެންނަމަވެސް ސިފައިންނާ ފުލުހުންގެ އަމަލުތައް ބައެއް، އިނގޭތޯ، ބައެއް ސިފައިންނާ ފުލުހުންގެ އަމަލުތައް ހުރީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަމަށް ބަޔާންކޮށްފަ ހުރޭ. ގާނޫނާ ވެސް ޚިލާފަށް ކަމަށް ބަޔާންކޮށްފަ އޮވޭ. އެ މިންވަރަށް ޚިލާފު ކަމަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް ކޯނީ ރިޕޯޓުގައި އެއްޗަކަށް ދަންނަވަންޏާ ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް ނުވަތަ އެހެން މީހަކު ގަބޫލު ކުރާ ގޮތް އެއީކީ ބަލަން ޖެހޭ ކަމެއް ނޫން މި ހާލަތު. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ހަގީގަތްތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ކިޔަނީ ކޯނީ ރިޕޯޓަކީ އެއްކޮޅުން މި ހުރިހާ ސިޔާސީ ޕާޓީތައް އަދި ދައުލަތުގެ އެންމެހާ މުއައްސަސާތައް ގަބޫލު ކޮށްގެން ހަދާ އެކުލަވާލި އެއްޗެއް ހަދަން ފެށުމުގެ ކުރިން ނިމޭ ގޮތަކަށް އެއްބަސްވާނެ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ ހުރިހާ އެންމެންވެސް. އެހެންވީމަ އެއަށް ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ މިދަންނަވާ ކަހަލަ ގޮތަކަށް އޮތީ ޕާޓީތަކުގެ ތާއީދު މި ކެނޑިގެން ދިޔާމަ ސަރުކާރުގެ ސައްހަކަން ގެއްލޭ ކަހަލަ މޭރުމަކުން އެ ރިޕޯޓުގައި އޮތީ. އާދެ. ނިންމާލަމުން ހަމަ އެންމެ ފަހު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެން މި ދެއްކި ހުރިހާ ވާހަކަތަކަކާ އެއްކޮށް ޖުމްލަ ގޮތެއްގަ ނިންމާލަމުން އެންމެ ފަހު ވާހަކައަކަށް އުސްތާޒް ހަސަން ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުގަނޑަށް ފެނިގެން މިދަނީ މިވަގުތު ރައީސް ޔާމީން އަމަލު ކުރައްވަމުން އެ ގެންދަވާ ގޮތަކީ ދިވެހިރާއްޖެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ޚިލާފަށް ވަރަށް ގިނަ ކަންތައްތައް ކުރައްވަމުން މި ސަރުކާރު ގަވާއިދުން މި ކުރާ އޮތީ އެންމެ ކަމެއް. އިނގޭތޯ؟ ގަވާއިދުން ކުރާ އޮތީ ހަމަ އެންމެ ކަމެއް. އެއީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފު. ކޮންމެ ދުވަހަކުމެ ގާނޫނު އަސާސީގެ މާއްދާއަކާ ނުވަތަ ގާނޫނަކާ ޚިލާފުވަމުން އެދަނީ. އިނގޭތޯ؟ ދެން މި ލިސްޓު އަޅުގަނޑަށް މި އެއްގަޑިއިރު ތެރޭ ނިންމައެއް ނުލެވޭނެ. އިނގޭތޯ؟ އެއަށްވުރެ މާ ގިނަ ކަންކަމަށް ގާނޫނު އަސާސީގެ ގާނޫނުތަކާ ޚިލާފުވަމުން ސަރުކާރު އެދަނީ. އެހެންވީމަ މިކަން އެހެން ހިނގަމުން ދާހާ ހިނދަކު ދިވެހި ރައްޔިތުންނެއް މި ސަރުކާރުގެ ސައްހަކަމާ ދޭތެރޭ ގަބޫލެއް ނުކުރާނެ. އަދި މި ސަރުކާރު ބަދަލު ކުރަން ވެއްޖެ ކަމަށް މިހާރު ވަރަށް ގިނަ ރައްޔިތުން އެވަނީ ގަބޫލުކޮށްފަ. އެހެންވީމަ އެކަން ކުރުމާގެން ހަމަ ރައްޔިތުން ނުކުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް އަދި ވަގުތުކޮޅެއް ދެއްވީތީ އަޅުމެން ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ. އަދި މިހާ ހިސާބުން މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނީ. އެންމެ ބޭފުޅުންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ރެއަކަށް އެދެމުން ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.